މިހާރު މިވާ ގޮތަކީ އަހަރަކު އެއްފަހަރު މި އަންނަނީ ދިވެހި ދުވަހެއް. ދެން ރަތްކުލައިގެ ދިވެހި ލިބަހެއް ލައިގެން ސެލްފީއެއް ނަގާ ފޭސްބުކަށް ލީމަ އެ ހިސާބުން ދިވެހި ދުވަސް ފާހަގަވަނީ. އޭރު އޭގެ ބަދަލުގަ ކޮންމެ ދުވަހަކުވެސް ނޫނީ މަހަކުން އެއްފަހަރު، ހަފްތާއަކުން އެއްފަހަރު ކަހަލަ ގޮތަކަށް ވެސް ވާނެ ދިވެހީގެ ކޮންމެސް މިންވަރެއް ކުޅެވޭތޯ މަސައްކަތް ކުރަން ދޯ؟ ލައްބަ. އެހެންވީމަ ހައިފާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހެނބަދޫއިން. ނޫނު އަތޮޅު ހެނބަދޫއިން ދޯ؟ ލައްބަ. އެހެން ހީވެއްޖެ، އަޑު ވަރަށް ވައްތަރު ވެއްޖެ. އެހެންވީމަ ގަވައްތޭ ހިސާބުގެ ކުއްޖަކަށް އިނގޭ. އެހެންވީމަ މިހާރު ހައިފާގެ ސުވާލު މި ދައްކާނީ އަދި ހައިފާގެ މަސައްކަތް އޮބެ ފަހުން އިނގޭ ހައިފާ. ހައިފާ. ލައްބަ. ލައްބަ. ހައިފާގެ ސުވާލަކީ އީދު ނަމާދު ކުރަނީ ކޮން ވަގުތެއްގަ ހެއްޔޭ؟ ދަންވަރު ހޭ، ހަވީރު ހޭ، ހެނދުނު ހެއްޔޭ؟ ހެނދުނު. ޔަގީން؟ ލައްބަ. މިސާލަކަށް ދަންވަރު ކުރަން ޖެހިއްޖާ ކިހިނެއް ވާނެތަ އީދު ނަމާދަށް؟ ދަންވަރު. ދަންވަރު މިސާލަކަށް އީދު ނަމާދު ކުރާ ހެވިޔޯ ރަމީޒްބެ. އެ ހެނދުނު ނުހޭލެވިދާނެތީ ފަހަރެއްގަ. އެހެންވެއްޖިޔާމު، އަޅެ ހިނގާ ފުރަތަމަ ސުވާލުގެ ޖަވާބު ބަލާލަމާ ދޯ؟ ސުވާލުގެ ޖަވާބު ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ރަނގަޅު. އީދު ނަމާދު ކުރާނީ ހެނދުނު ދޯ؟ ދެން މިހާރު ރަމީޒްބެގެ ހަމަޖައްސާ ހަމަ ގޮތުން ވެއްޖިޔާމު 7 ގަޑި ބައި އެހާކަން ހާއިރު މި ނަމާދު ކުރަނީ ދޯ؟ އެހެންވީމަ ހައިފާއަށް މިހާރު މިއޮތީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މި ކުޑަކުދިންގެ، ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އިނާމު ލިބޭ ގޮތަށް ނަން ނޯޓް ކުރެވިފަ އިނގޭ. ދެން ރަމީޒްބެ މިކޮޅުން ގުޅާލާނަން މި ބޭރަށް ނުކުމެވޭވަރު ވެލީމަ، މި ކިހިނެއްތޯ މި އިނާމު ހޯދަން ހަދަންވީ ނުވަތަ މިކޮޅަށް މީހަކު އަންނާނީތޯ އެކަހަލަ ކޮންމެސް ގޮތަކާ ބެހޭ ގޮތުން މިކޮޅުން ގުޅާލާނަން އިނގޭ. ދެން މިހާރު މިއޮތީ ހައިފާގެ އަސްލު މަސައްކަތް. އެއީ މި ރޯދަ ކުދިން ޕްރޮގްރާމް އަޑުއަހާ ހުރިހާ ކުދިންނަށް ހައިފާގެ ފަރާތުން ބަންޖެއް އަޅެ ކިޔާދޭން. ވަރަށް ރީތި ބަންޖެއް. އަޑު ޖެހުނީ ހަމަ ހީވިއޭ އެކަހަލަ ދިވެހި ކޮންމެސް މޮޅު ކަމެއް ކޮށްލާނެ ކުއްޖެކޭ މީ. މިހާރު ފައްޓަމެ މިހިރީ އިނގޭ ހައިފާ. އާ ފައްޓާ. އަޅާލަމާ، އަޅާލަމާ، އެންމެންނާ އަޅާލަމާ. މާމަ ކާފަ އެދިލައްވާ ކަންތައްވެސް ކޮށްދެމާ. މަންމަ ބައްޕަ ދެއްވާ ހެޔޮ ނަސޭހަތަށް ވިސްނަމާ. ރީތި އުޅުން ދަސްކޮށްގެން ލޯބި އިތުރު ހޯދަމާ. ނިމުނީ؟ ލައްބަ. ރަމީޒު ހަމަ އަޑުއަހާހިތުން ހުއްޓާ ތި ނިންމާ ހާދަ ރީއްޗޭ މާޝާﷲ އިނގޭ. ދެން މާމަޔާ މީ މާމަޔަށް އެހީވުމަށްޓަކާ ހައިފާއަށް ކޮށްދެވެނީ ކޮން ކަމެއް؟ މާމަ އާންމުކޮށް ކީއް ކުރަނީ ގޭތެރޭގަ؟ މާމަ ހަވާދު ހަދާނެ ވަރަށް ގިނަ. ހަވާދު ހަދާނެ ވަރަށް ގިނަ. ދެން މާމަ ހަވާދު ހަދާ ގަޑީގަ ހައިފާއަށް ވެސް މަސައްކަތެއް ކޮށްދެންތަ އެހީވާން؟ ލައްބަ. ކޮން ކަމެއް ކޮށްދެނީ؟ ބައެއް ފަހަރު ހާވާލަދެން އޭތި. ހާވާލަދެނީ؟ މުޅި ތަނަށް ހާވާލަނީ؟ ހަވާދުގަނޑު ހާވާލަދެނީ. ހަވާދުގަނޑު ހާވާލަނީ ދޯ. އެ ދެން އަދި އެހެން ބަހުރުވައަކުން ކަންނޭނގެ ތިޔައީ ދޯ. އޭތި މި ކުޑަކޮށް މިހެން މިކްސް ކޮށްލާ ވާހަކަ ދޯ އެ؟ އެހެން ވަނީ ދޯ. އެހެންމަ ހައިފާ ވަރަށް އުފާކޮށްފިން ހައިފާ ދިމާވީމަ އިނގޭ. އުއްމީދު މިކުރަނީ ހައިފާ ކަހަލަ އަދި އެހެން ކުއްޖަކުވެސް ދިމާވާނެ ކަމަށް ބަންޖެއް ޅެމެއް މަ ހަދާ އެހެން ކަހަލަ އެއްޗެއް ކިޔާދޭނެ އިނގޭ. އެހެންމަ ހައިފާގެ ގޭގެ ހުރިހާ ކުދިންނަށާ ތިރަށުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުންނާ އަދި މި ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް އިނގޭ. ލައްބަ. މާމަ ކައިރި ބުނާތި ހަވާދު ހަދާފަ ރަމީޒްބޭވެސް ފޮނުވައްޗޭ އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިން މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް ގުޅާގެން، ފޯނަށް މެސެޖް ކޮށްލާނީ. ރަމީޒްބެ ހީވަނީ ތަންކޮޅެއް ގިނަ މިހެން ގުޅާ ގުޅާ އެ ވާހަކަ ދައްކާތީ ހެން އަދިވެސް ފޯނެއް ނުވެ ކެނޑޭ. މި ގުޅާ ވާހަކަ މާ ގުޅޭ ރަމީޒްބެ ދެއްކިނިހެން ހީވަނީ ވަރަށް ގިނަ ކުދިން އެ ފޯނުން އެބަ ގުޅާ. އެ ފޯނަކީ އަނެއް ނަގާ ފޯނެއް ނޫން، ހުންނާނެ ފާޑެއްގެ ސިސްޓަމަކާ ގުޅާ މުޅި މި ކީކޭ ބުނާނެ އިސްލާމީ މަރުކަޒު ރިންގުވާނީ އޭގެން އާމަ. އެހެންވީމަ ކަމަކު ނުދާނެ އެއްވެސް ކުއްޖެއް އެއަށް ގުޅާގެންނެއް. އެ މާހިރު ބޭބެ ހުންނާނީ ވަރަށް އަނެއްހެން ބުނަންޏާ ހަދާނެކަން ހުސް އެ މާހިރު ބޭބެ އެކަން ކުރަނީ. އެހެންމަ މާހިރު ބޭބެ ނިދާފަ އޮއްވާސް ފަހަރެއްގަ މި ސަކަރާތް ވެދާނެ ދޯ. މި ބުނީ ގުގުރި ދަމާ ގަޑީގަ ވެސް ހަމަ ފޯނު އައިސްޔާ ކަމަކު ނުދާނެއްނު. އެހެންމަ ހުރިހާ ކުދިން ވެސް މެސެޖު ކުރާނީ އިނގޭ. އެހެންވީމަ މެސެޖު ކުރާނެ ގޮތަކީ 792488181 ނަންބަރު ފޯނަށް މެސެޖު ކޮށްލާނެ. ރަމީޒްބެ އަސްލު ހީވަނީ އެ ކިޔަނީހެން މާ ގިނައިން ގުޅާށޭ. އެހެންވެގެން ކަންނޭނގެ އެ ކުދިންނަށް ގުޅެނީ. އެހެންމަ އެއްގޮތަސް ކުއްޖަކު ކުދިން ގުޅާނެ ކަމެއް ނެތް، މެސެޖު ކުރާނެ އިނގޭ. އެހެންމަ މިއަދުގެ އިއްޔެގަސް ބުނި ގޮތަށް މިއަދުވެސް އެބައޮތް ކޮންމެސް ކަހަލަ ވާހަކައެއް. މިއަދު އެބައޮތް ވަރަށް އުފާވެރި ޚަބަރެއް ވެސް. އެ ޚަބަރަކީ ރަމީޒްބެ މި ޕްރޮގްރާމް ބަލާ، ދެން ރަމީޒްބެ އެންމެ އުފާވަނީ ކުޑަކުދިން މި ޕްރޮގްރާމަށް ބަހައްޓަވާ ގާތްކަމާ ބަހައްޓަވާ ލޯބި. މިއަދު އެބަ ކުއްޖަކު ފޮނުވާފަ މެސެޖެއް. އޯޑިއޯ މެސެޖެއް މި ޕްރޮގްރާމަށް ފޮނުވާ. ހަމަ ހުރިހާ ކުދިންނަށް އަޑުއިވޭ ގޮތަށް ރަމީޒްބެ ކޮންމެސް ހިސާބެއްގަ އަދި ދެ ކުއްޖަކަށް ނޫނީ އެއް ކުއްޖަކަށް ގުޅާލާފަ ނަމަވެސް އެ އޯޑިއޯ މެސެޖް ހުރިހާ ކުދިންނާ ހިއްސާކޮށްލާނަން. އޭގަ އެބަހުރި ވަރަށް ބައިވަރު ވަރަށް މުހިއްމު ވާހަކަތަކެއް މިހާރުގެ މި ވަގުތާ ގުޅޭ ގޮތުން ދައްކާފަ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އެ މެސެޖަށް ވަރަށް ބޮޑަށް އަޑުއަހާފަ އޭގެ ބުނާ ކަންތައް ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އެހެންވީމަ އުއްމީދު މި ކުރަނީ ވީހާސް ގިނަ ކުދިންނާ ގުޅާލެވުނުކަން. މިހާރު ހީވަނީ ކުއްޖަކާ ގުޅިފަހެން ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި ނުގުޅޭ. މިހާރު އަނެއްކާސް ރަމީޒްބެ މި ޚަބަރު ލިބެނީ އެއްކަލަހެން ކުރީދުވަހު އެންމެ ފުރަތަމަ ދުވަހެން ރަމީޒްބެ ހީވަނީ އެ ވާހަކަ ބުނީ މި މެސެޖު ކޮށްފަ، ނަން ނޯޓު ކޮށްފަ ދެން ވާނެ ފޯނަށް އިންތިޒާރު ކުރަން. އެ ރަމީޒްބެ މިކޮޅުން ގުޅާ ރިންގުވަނީ، ރިންގުވަނީ، ޓްރީން، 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 ނުނަގާގެން ދެން ވަރަށް ގިނަ އިރުވީމަ އެއްކަލަ ކުދިންނަށް ވަރަށް މަދުން ގުޅޭނެ ދޯ. އެހެންވީމަ ތި ކުދިން ހަދަންވީ ގޮތަކީ ހަމަ ނަން ނޯޓު ކޮށް އަތަށް ހަމަ ފޯނު ލާގެން އިންނާނެ ހަމަ ޓްރީ އެ ވަގުތު ނަގަން ވާނެ. އޭރުން ވަރަށް ފަސޭހަ ވަރަށް ގިނަ ކުދިންނާ ގުޅިގެން ދާނެ. އިނގޭ ފަހަރެއްގަ މި ބައްޕަގެ ފޯނުން ނުވަތަ މަންމަގެ ފޯނުން މިހެން މެސެޖު ކޮށްފަ ބައްޕަ ހިނގާދާނެ އޮވެދާނެ ނިދާފަވެސް ދޯ. އެހެންވީމަ ކަމަކު ނުދާނެއްނު. އެހެން ބައްޕަ ކައިރިސް ބުނަންވާނެ ކޮއްކޮ އަތަށް ފޯނު ދޭރޭ ފޯނު ހިފަހައްޓައިގެން މިގަޑި އިންނަންވާނެ. އިނގޭ އެހެންވީމަ ފޯނު ނުނަގާން ދާ ލަސްވުމަކީ ހަފްތާ ޕްރޮގްރާމް ވެސް މިހެން ދާނެ ލަސްވުމެއްނު ދޯ. އެހެންވީމަ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދޭންވާނެ، ފޯނު ނަން ނޯޓު ކޮށްފަ ގުޅޭތޯ މަސައްކަތް ކުރަން. ގުޅަންދެން އެޔަށް އިންތިޒާރު ކުރަން. އިނގޭ މިހާރު މިހިރީ ކުއްޖަކާ ގުޅިފަ ދޯ. އައްސަލާމު ޢަލައިކުމް. ހީވަނީ އަދިވެސް ހަމަ ފޯނުގަކު ނުވަތަ ނުގުޅެނީހެން. އެހެންވީމަ އަނެއްކާސް ރަމީޒްބެ ރަމްޟާން މުބާރަކުގެ ވާހަކަ ދައްކާލާނަން. ރަމްޟާން މުބާރަކު ނުވަތަ ރަމްޟާން ކަރީމް އަޅުގަނޑު މިހެން ކިޔާއިރުގަ ނުވަތަ ކުދިންނަށް މިހެން ކިޔާއިރުގަ އެންމެ ފުރަތަމަ ރަމްޟާން މިހެން އައިމަ ދެން އެންމެ ފުރަތަމަ ހިތަށް އަންނަން ޖެހޭ އެންމެ މުހިއްމު އެއްޗަކީ އެއީ ކީރިތި ޤުރުއާންގެ ވާހަކަ. ރަމަޟާން އައިސް ދެން އޭގެ ފަހުން ކަރީމްގެ ކުރިއަށްވެސް ހިތަށް އަރަންވާނެ، ޤުރުއާންގެ މައްސަރު އައީއޭ، ކޮއްކޮމެން ޤުރުއާން ކިޔަވާ ދުވަސް އައީއޭ، އެހެން ދުވަސްތަކަށްވުރެ އިތުރަށް ކިޔަވާ ދުވަސް މިހާރު މިއޮތީ އައިސްއޭ. އެހެންވީމަ މިފަހަރު ޖެހޭނެޔޭ، ކުރީ ފަހަރު ކުރެވުނީ އެންމެ ހަތިމެކޭ، މިފަހަރު ކުރެވެން ވާނެ ދެ ހަތިމު ނޫނީ ދޮޅު ހަތިމު ނޫނީ އެއް ހަތިމާ ހަތަރުބައިކުޅަ އެއްބައި. އެހެން ކޮންމެސް ވަރެއް އިތުރުކޮށްލެވޭތޯ ވާނެ ބަލަން. ދެން ބައެއް ފަހަރަށް ކުދިން ހިތަށް އަރާފާނެ މީ ކިހިނެއް އަތުރާލާގެން ބާއޭ އެންމެ ފަސޭހަ ވާނީ ހަތިމެއް އެންމެ އަރާމުކޮށް ކޮށްލަން. އެހެން ވެއްޖިއްޔާމު ވެސް ރަމީޒްބެ ދީފާނެ ވަރަށް ރަނގަޅު އައިޑިއާއެއް. ވަރަށް ރަނގަޅު ޚިޔާލެއް. އެއީ މިސާލަކަށް ކޮންމެ ނަމާދެއްގެ ފަހުގަ ދެ ޞަފްޙާ، ކުރީގަ ދެ ޞަފްޙާ ކިޔާލީމަ ނިމުނީ. ދުވާލަކު ގާތްގަނޑަކަށް ހަތަރު ޞަފްޙާ ކިޔާލީމަ އެ އޮތީ ހަމަ ހަމަޖެހިލައިގެން އެއް މަސް ދުވަސް ނިމޭއިރުގަ އެއް ހަތިމު ކުރެވިފަ. ކިހާ ފަސޭހަ ގޮތެއް މީ. ދެން ފަހަރެއްގަ ތިޔާ ކުރެން ކުއްޖަކު ބޭނުންވީ ދެ ހަތިމު ކުރަން. އެހެން ވެއްޖިއްޔާމު ހަމަ އޭތި ޑަބަލް ކޮށްލާނެ. އޭގެ އަދަދު މާ ފަސޭހަވާނެ. އެހެންވީމަ ވަރަށް ރަނގަޅުވާނެ. ކީރިތި ޤުރުއާން ކިޔަވަމުން ދާއިރު މިގޮތަށް ހަމަ ވިސްނާގެން ކުރިއަށް ދާނެ ވެސް. މިފަހަރު ގާތްގަނޑަކަށް މިހާ ކިޔާނަމޭ. ދެން ބައެއް ކުދިން އުޅޭނެ ސީދާ ހަމަ ހަތިމު ކުރަން ވިސްނާގެން ކިޔަވާ ކުދިން. އެހެންވީމަ ކަމަކު ނުދާނެ. ދެން މި ވާހަކަ ރަމީޒްބެ ދައްކާނެ ތަންކޮޅެއް ފަހުން ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާފަ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިއަދު ފޯނުގަ އުޅޭހެން ހީވަނީ، ވިއްސާރަހެން ހީވަނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ފޯނު ހުރީ ކެނޑިފަކަން ވަނީ. އެހެންވީމަ އަނެއްކާސް އެ ވާހަކައިން ކުރިއަށް ދާނަން. ރަމީޒްބެ ކުރިން ބުނަމުން ދިޔައީ، ވާހަކަ ދައްކަމުން ދިޔައީ، ބައެއް ކުދިން ހަމަ ބޭނުންވެދާނެ މި ފަހަރު ކުރާނަމޭ ތިން ހަތިމު. އެއްކަ ހަތިމު ކުރަން ހަމަ އެ ނިޔަތުގަ ތަންކޮޅެއް އަވަސް އަވަހަށް ކިޔާލެވޭނެ. އެހާ ބޮޑަށް ދެލިގަނޑަށް ނުވަތަ އެ ކިޔާ އެއްޗިއްސަށް އެހާ ބޮޑަށް ވިސްނާ ނުލާ. އެންމެ ރަނގަޅު ގޮތަކީ ކިޔަވާ ކިޔެވުމަށްވެސް ތަޖްވީދަށްވެސް މިހެން ވިސްނާގެން ހަމަޖެހޭ މި ވަރަކަށް އެކުއްޖާއަށް އެންމެ ފަސޭހަ ވަރަކަށް ކިޔެވުން. އަދަދު ގިނަ ކުރަން އެހާ ބޮޑަށް ވިސްނާފިޔާމު ފަހަރެއްގަ މި ބުނާ ކަހަލަ ގޯހެއް ވެދާނެ. އަނެއްކާސް މިހިރީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނައުފް. ނަސް؟ ނައުފް. ނާއިފް؟ ނައުފް. ނައުފް ދޯ؟ ނައުފް. ނައުފް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ނައިފް ތިހިރީ ކޮންތާކު؟ ނައުފް. ހިތާދޫގަ. ހިތާދޫ. އެއީ ޝަވިޔަނި ހިތާދޫތަ؟ ނޯ. ކޮން؟ ބާތޮޅު. ބާތޮޅު ދޯ ހިތާދޫ އޮންނަނީ. އަސްލު ރަމީޒްބެ އަސްލު ޔަގީން ކޮށްލީ މި ކޮންތާކުތޯ ހިތާދޫ އޮންނަނީ. އެހާ ބޮޑަކަށް ނޫން ނޭނގޭ އެހެންވެގެން އިނގޭ. ބާތޮޅު ހިތާދޫ ދޯ؟ ލައްބަ. ބާތޮޅު ހިތާދޫގަ މިހާރު ކިހިނެއް ހާލަތު އާންމުކޮށް ބޭރަށް ނުކުމެ އުޅޭތަ؟ އަދި ވަރަށް މަދުން އުޅެނީ. ވަރަށް މަދުން ދޯ؟ އަދިވެސް އެއްވަރަސް ބޮޑަށް އަދި މަދުކޮށްލާ އިނގޭ. މިހާރު އަދި އެހާ ބޮޑަކަށް ރަނގަޅެއް ނުވޭ މަސްރަހެއް މި ކޮވިޑް ކަންތަކެއް. އެހެންވީމަ އަދި ތަންކޮޅެއް އަދި ކުރީ މިހާރަށްވުރެ ވެސް އަދި މަދުކޮށްލާ ކުޑަކުޑަކޮށް އިނގޭ. ދެން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ކެތްތެރިވާންވާނެ މިކަހަލަ ހާލަތްތަކުގަ. ދެން އެހެންވީމަ މިހާރު މި ކުރެވިދާނެ ވަރަށް ރަނގަޅު ކަމެއް ބުނެފާނެ ނައުފަށް އިނގޭ. ހިތާދޫގެ ހުރިހާ ކުދިންނަށް ނައުފުގެ ފަރާތުން ވަރަށް ރަނގަޅު މެސެޖެއް ދެވިދާނެ. މިހާރު ހިތާދޫ ހުރިހާ ކުދިން ތިބޭނެ ޓީވީ ބަލަން. ކޮން ޗެނަލެއް ތި ބަލަނީ؟ މުންނާރު. މުންނާރު. މުންނާރު ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިން މިހާރު ތިބޭނެ ނައުފްގެ މި މެސެޖް އަޑުއަހަން އިނގޭ. އެހެންވީމަ ބުނެދީބަލަ މި ވަގުތު ގޭގަ މަޑުކޮށްލާނީއޭ، ދެން ފަހުން ކުޅެން ނުކުންނާނީއޭ، އަދި ނުކުމެވޭނެ އިންޝާﷲ ހުރިހާ ކުދިން ގޭގަ ދުޢާ ކުރާނީއޭ ދޯ. މިކަހަލަ ރަނގަޅު މެސެޖެއް އަޅެ ދީބަލަ. ކީކޭ ބުނާނީ؟ ކީކޭ؟ މިސާލަކަށް ގޭގަ ތިބި ކުދިންނަށް ބުނެލަން ވާނެނު ކޮންމެސް ރަނގަޅު ވާހަކައެއް. މިހާރު އެހެން އަދި ބޭރަށް ނުނުކުމެވޭތީވެ ފަހުން ބައްދަލުވާނޭ އެކަހަލަ. މިސާލަކަށް މިހާރު ބޭރަށް ނުނުކުމެ އިހަށް މަޑުކޮށްލާފަ ދެން ފަހުން ބޭރަށް ނުކުންނާނެ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ދެން ފަހުން ނުކުންނަން އަދި އުއްމީދު ވެސް ކުރަން ވާނެ. އެހެންމަ އުއްމީދު ކުރާއިރުގަ ޖެހޭނެ ދުޢާ ވެސް ކުރަން އެގޮތަށް ދޯ. ހިނގާ ނައުފްގެ ފުރަތަމަ ސުވާލު ބަލާލަމާ ދޯ. ސުވާލު. ނައުފްގެ ސުވާލަކީ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ކޮން ބަހަކުން ހެއްޔޭ؟ ޢަރަބި ބަހުން، އުރުދޫ ބަހުން، ދިވެހި ބަހުން؟ ޢަރަބި. ޢަރަބި ޔަގީން؟ ހާދަ އަވަހަށް ތި ޖަވާބު ދިނީ. ކީރިތި ޤުރުއާން ކިޔަވަންތަ ވަރަށް ގިނައިން؟ ބަލާލާފަ ދޯ ކުރިއަށް ދާނީ ޖަވާބު. ޖަވާބު ބަލާލާއިރުގަ މިއޮތީ ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ ޢަރަބި ބަހުންނޭ. ވަރަށް ރަނގަޅު އިނގޭ. ނައުފް. ނައުފް. ލައްބަ. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. އެހެންމާ ނައުފަށް ވެސް ވަރަށް ރަނގަޅު އިނާމެއް އިންޝާﷲ ލިބިގެން ދާނެ އިނގޭ. ލައްބަ. އެހެންވީމާ މިހާރު ދެން ނައުފްގެ ފަރާތުން ވަރަށް ރަނގަޅު މެސެޖެއް ވެސް ލިބިއްޖެ ހުރިހާ ކުދިންނަށް. އަދި ނައުފްގެ ސުވާލުގެ ޖަވާބު ވެސް ރަނގަޅު ކުރެވިއްޖެ. ރަމީޒް ބޭގެ ދުޢާއަކީ ހިތާދޫގެ ހުރިހާ ކުދިންނަށް އަމާން އޮމާން ސިއްހަތު ރަނގަޅު ދުވަސްތަކެއް ކަމުގަ ލެއްވުން. އަދި ޚާއްޞަކޮށް މި ކޮވިޑާ ބެހޭގޮތުން ދޭ އިރުޝާދުތައް ޖެހޭނެ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް އަޑުއަހަން. ޓީވީތަކުންނާ މިހެން ގޮސް މި HPA، ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީ މި ދޭ ހުރިހާ ރަނގަޅު މި މެސެޖުތައް ހުރިހާ ކުދިން ވެސް ވާނެ އަނެއް ގަބޫލު ކުރަން. އަދި ބޭރަށް ނުކުންނާށޭ ބުނީމަ ބޭރަށް ނުކުންނަން، ނުނުކުންނާށޭ ބުނީމަ ނުނުކުންނަން، އަތް ދޮންނާށޭ ބުނީމަ އަތް ދޮންނަން. މިކަހަލަ ހުރިހާ ކަމަކީ ވެސް ހުރިހާ ކުދިންގެ ރައްކަލަކަށްޓަކާ އެކުދިން ބުނާ އެއްޗެއް ދޯ. އެކުދިންނަކަށް ވެސް ފައިދާ ނުވާނެ މިޔަކުންނެއް، އެކުދިން އެހެން ކުދިންނަށް ވާނެ ދޯ. އެހެންމަ ހުރިހާ ކުދިންގެ ފައިދާއިން އެކުދިން ވެސް ހިމެނޭ ގޮތަށް ހުރިހާ ކުދިންގެ ފައިދާއަކަށް އެކަހަލަ ބުނާ އެއްޗިހި ޖެހޭނެ ހުރިހާ ވެސް ގަބޫލު ކުރަން ދޯ. އެހެންމަ ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ކައިރި ތިބުނީ ގޭގަ މަޑުކޮށްލާށޭ ދޯ. އެހެންމަ ނާއިފް މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. މިއަދު ތަންކޮޅެއް މަދުން ކުދިންނަށް ގުޅޭތީ މި އުޅެނީ އަސްލު އިނގޭ ނައުފް. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. މިހާރު މިއުޅެނީ ރަމީޒް މެސެޖު ނައިސްގެން އަސްލު. އެހެންމަ އިނގޭ. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރަމަޟާން މަހުގަ ކޮންމެ ދުވަހަކު ހަވީރު މިވަގުތުން 4 ގަޑި ބައިން ފެށިގެން ނުވަތަ 4 ގަޑި 30 ފެށިގެން ގަޑިއެއްހާއިރު ވެލެންދެން ކުރިއަށް ގެންދާ ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން އުފައްދައިގެން، މި ސްޓޫޑިއޯއިން އުފައްދައިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މިކަހަލަ ދަތި ދަނޑިވަޅެއްގަ ކުދިން ގޭގަ ތިބޭ ދަނޑިވަޅެއްގަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ވަރަށް ބޮޑަށް ވިސްނާފަ އެކުދިންނަށް ޓަކާ އެކުދިންގެ މި ވަގުތުކޮޅަކީ ވެސް މި އެއްގަޑިއިރެއްހާއިރަކީ ވެސް އެކުދިންނަށް ފައިދާ ކުރަނިވި ބޭކާރު ނުވާނެ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. އެހެންމަ މި ޕްރޮގްރާމް ބަލަމުން ގެންދާ ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، ކޮންމެ ޗެނަލްއަކުން ބެލިކަމުގަ ވީނަމަވެސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލައިގެން. އެއްގޮތަކަސް ގުޅަން ނަހަދާތި، އެކަން ނުވެ ގުޅޭނެ. އެހެންވީމަ މިވަގުތު މިހިރީ އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ލައްބަ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ފިރްދައުސް. ފިރްދައުސް. ލައްބަ. ފިރްދައުސް ހަދަންވީ ގޮތަކީ ޓީވީއާ ދުރުވެލާފަ ފިރްދައުސާ ރަމީޒްބެއާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. އޭރުން ވަރަށް ރީތިކޮށް ވަރަށް އަވަހަށް ޖަވާބު ދެވޭނެ. މިހާރު ހީވަނީ ޓީވީން ހެން ތި އަޑުއަހަނީ އިނގޭ. ފިރްދައުސް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލޭންތަ ރަށަކުންތަ؟ މާލޭން. މާލޭގެ ކިހާ ހިސާބަކުން؟ ހެންވޭރުން؟ ލައްބަ. ހެންވޭރުގަ ވެއްޖެއްޔާ ވަރަށް ގިނަވާނެ ވީޓީވީގެ އަހުލުވެރިން. ކޮން ޗެނަލަކުން ތި ބަލަނީ؟ ކޮން ޗެނަލަކުން ތި ބަލަނީ؟ މުންނާރު. މި ފަހަރު މުންނާރާ މި އޮތީ ދިމާވެފަ ދޯ. ކުރާނެ ކަމެއް ނެތް. އެކަމަކު ވަރަށް ގިނަވާނެ އިނގޭ. މި މުންނާރު ޗެނަލުން އާންމުކޮށް އަންނަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެންމެ ރަނގަޅީ ކޮން ޕްރޮގްރާމެއް؟ ވަރަށް ބައިވަރު ޕްރޮގްރާމް އާދޭ ނުވެގެން އެހެންވީމަ. އެންމެ ރަނގަޅީ ކޮން ޕްރޮގްރާމެއް؟ ބަލާލާ ފަހުން ބުނައްޗޭ އިނގޭ. ލައްބަ. ހުރިހާ ޕްރޮގްރާމް މިހެން ބަލާލާފަ، މިތަނަށް މީތި ރަނގަޅޭ، މީތި ރަނގަޅޭ، މީއްޗަށް ވުރެން އަދި އޭތި ރަނގަޅޭ، އެކަހަލަ ގޮތަކަށް އިނގޭ. ލައްބަ. މި ފިރްދައުސް. ލައްބަ. ހިނގާ ސުވާލު ބަލާލަމާ ދޯ. ފިރްދައުސްގެ ސުވާލަކީ، ޙައްޖާ ވިދިގެން އަންނަނީ ފިޠުރު ޢީދު ހެއްޔޭ، އަޟްޙާ ޢީދު ހެއްޔޭ؟ ވާކި ޙައްޖުގެ ކަންތައްތައް މިހެންގަ ޙައްޖު މަސް ނިމިގެން، ޙައްޖުގެ ނިމިގެން ދެން އަންނަނީ ކޮން ޢީދެއް ހެއްޔޭ؟ އަޟްޙާ. ފިޠުރު ޢީދު ހޭ، އަޟްޙާ ޢީދު ހޭ؟ އަޟްޙާ ޢީދު. އަޟްޙާ ޢީދު. އަޅެ ބަލާލަންތާ ރަނގަޅުތޯ؟ ރަމީޒްބެ މި ޢީދުތައް ވަރަށް އޮޅޭނެ. ބަލާލާއިރުގަ ޙައްޖާ ވިދިގެން މި އަންނަނީ އަޟްޙާ ޢީދު ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް ބަރާބަރު. ހުރިހާ ކުދިން ވެގެން ކްލެޕް ކޮށްލަމާން. ކޮންބައެއް ތިބީ ކައިރީގަ؟ ކައިރީގަ ތިބީ ދޮންތަ. ދޮންތަޔާ ދެން ކޮން ކުއްޖަކާ؟ ވަރަށް ބާރު ކުދިން ހީވަނީ. ދޮންތަޔާ މަންމަޔާ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުން ރަމްޟާން ކަރީމް ކިޔާދޭ، ޚާއްޞަކޮށް މި ޓީމުގެ ފަރާތުން އިނގޭ. ޝުރުތާ އަދި. ކީކޭ؟ އަދި ދައްތަ. އަދި ދެ ދައްތަ ބުރުދޯ މިހާރު އެހެންވީމަ. ޔާ. އެހެންމަ ދެ ދައްތައެއް ވެސް ރަމީޒްބޭ ހުރިހާ މި ޓީމުގެ ފަރާތުން ރަމްޟާން ކަރީމް އިނގޭ. ފިރްދައުސް. ފިރްދައުސް. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އެހެން މިވަގުތަށް ވަކިވެލާނަން މި ޓީމުގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ވަރަށް އުފާކޮށްފިން ދިމާވީމަ. ދެން މިއޮތީ ރަމީޒްބޭ ކުރިން ބުނީމަ އަދި ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ ރަމީޒްބޭ މިހާރު މި އަޑު އިއްވާލަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭ ފައްޓަމުން ބުނީމެއްނު އޮބޯތޭ ކުއްޖަކު ދީފައި ވަރަށް ރަނގަޅު އޯޑިއޯ މެސެޖެއް. އެ މެސެޖު މިހާރު ރަމީޒްބޭ މިވަނީ ޕްލޭ ކޮށްލަމުން ތިޔަ ހުރިހާ ކުދިންނަށް. ޕްލޭ ކޮށްލާއިރުގަ ތިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް ކަނުލާ އަހަންވާނެ މި މެސެޖު ރަމީޒްބޭމެންނަށް. ރަމީޒްބޭމެންނަށް މި މެސެޖު ފޮނުވާފަ މިއޮތީ އާޔާ ކިޔާ ކުއްޖެއް. ދެން އާންމުގޮތެއްގަ އެ ކުއްޖާ މި ކިޔަނީ އާޔާ ދޮންތި. އާޔާ ދޮންތީގެ މި މެސެޖަކީ ވަރަށް މުހިއްމު މެސެޖެއް. އެހެންމަ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭ މިހާރު މި ދައްކާލަނީ ނުވަތަ އަޑުއިއްވާލަނީ އާޔާ ދޮންތީގެ މެސެޖް. ތައްޔާރުތަ ހުރިހާ ކުދިން ތިބީ؟ މިހާރު އާޔާ ދޮންތީގެ މެސެޖް މި އަންނަނީ އިނގޭ. މާގިނައިރެއް ނުވެ އަންނާނެހެން ހީވަނީ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އާޔާ ދޮންތީ މެސެޖް އައުމުގަ އެބައުޅޭ ކުޑަކުޑަ އުނދަގުލެއް ދޯ؟ ހުރިހާ ކުދިންނަށް އިނގޭތަ ކޮރޯނާ ވައިރަސް؟ ހީވަނީ ކުޑަކުޑަކޮށް. ލައްބަ އިނގޭ ކޮރޯނާ ވައިރަސް. އެއީ ވަރަށް ނުރައްކާތެރި ބައްޔެއް. އާ، ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ވާނެ ބަލި ރައްކާތެރިވާން. ބަލި ރައްކާތެރި ކިހިނެއް ހަދާނީ؟ އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރައްވާނީ. ހުދާނާވީރުގެ ޒިކުރު ބަސްތައްވެސް ކިޔަވާނެ. بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. އަދި ސާބަން ލައިގެން އަބަދު ދަންނަވާނެ. ނޭފަތާ، އަނގަޔާ، ލޮލާ، ކަންފަތާ އެއްވެސް ތާކަށް އަތް ނުލާނެ. އަބަދު ސާބަން ލައިގެން ރީތިކޮށް އަތް ދޮންނަވާނެ. ކާންފެށުމުގެ ކުރިން އަބަދުވެސް އަތް ދޮންނަވާނެ. މިދުވަސްކޮޅުގަ އެއްވެސް ކުއްޖެއް ޕާކަށް ނުދާނެ. ދެރަ ނުވައްޗޭ، ހުރިހާ ކުދިން ވެސް ވާނެ ކެތްތެރިވާ، ކެތްތެރިވާ ކުދިން ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ލޯބިވާނެ. والله يحب الصابرين. މާޝާﷲ. ކިހާ ރަނގަޅު. އާޔާ ދޮންތީގެ މި މެސެޖު ހުރިހާ ކުދިން ވެސް ވާނެ އަޑުއަހަން ވަރަށް ބޮޑަށް މިއަށް ގަބޫލުކުރަން އަދި މިކަމަށް އަމަލު ކުރަން. އާޔާ ދޮންތީ އެ ބުނަނީ ހުރިހާ ކުދިން ވެސް މިވަގުތު ވާނޭ ވަރަށް ބޮޑަށް ސާފުތާހިރުވާން، ނޭފަތާ އަނގަޔާ މިހެން ގޮސް އެއްވެސް ތާކަށް އަތް ނުލާނެޔޭ. ދެން އަދި މިވަގުތު ޕާކަށް ވެސް އަދި ނުދެވުނަސް ވަރަށް ބޮޑަށް ކެތްތެރިވާންވާނޭ، ކެތްތެރިވާ ކުދިން ދެކެޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ވާނީ. ދޯ؟ އެހެންމަ ރަމީޒްބޭމެން ހުރިހާ ކުދިން ވެސް މަސައްކަތް މި ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ނުވަތަ ރުއްސެވުން ހޯދަން. އެހެންމަ އޭރުން ދެން އެ ވަރިހަމަ އެއްވެސް ކަމެއް ނުވޭ، އެއްވެސް ކުއްޖެއް އަޅާނުލިޔަސް، އެއްވެސް ކުއްޖެއް ނުބެލިޔަސް ރަމީޒްބޭމެންނަށް އޯކޭ. އެންމެ މުހިއްމު ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުން، އޭރުން އެހެން ކުދިން ވެސް އަދި ލޯބިވާނެ. އެހެންމަ ކެތްތެރިން ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ލޯބިވާނެ ވާހަކަ އާޔާ ދޮންތިވެސް އެބުނީ. އާޔާ ދޮންތިއަށް ވަރަށް ބޮޑަށް ޝުކުރު ވެރިވަން. އަދި އުއްމީދު ކުރަން މިކަހަލަ ބައިވަރު އޯޑިއޯތަކެއް ނުވަތަ އަދި ވީޑިއޯ ނަމަވެސް ކުދިން ފޮނުވާނެ ކަމަށް އާޔާ ދޮންތި ކަހަލަ. އޭރު ރަމީޒް ބޭބެ މި ޕްރޮގްރާމްގެ މެދުވެރިކޮށް ކުދިންނަށް އަޑުއިއްވާލަން ދާނެ. ރަމީޒް ބޭބެ ބުނީ ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް ކަހަލަ ތަފާތެއް ކުދިންނަށް ގެނެސްދޭނަމޭ. މިއަދުގެ ތަފާތަކީ މި އޯޑިއޯ މެސެޖް. އެހެންވީމާ އާޔާ ދޮންތިއަށް އަދިވެސް އެއްފަހަރު ރަމީޒް ބޭބެގެ މި ޓީމުގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމާ އުއްމީދު ކުރަނީ އަދިވެސް އާޔާ ދޮންތީގެ މިކަހަލަ ރަނގަޅު މެސެޖްތަކެއް ލިބޭނެ ކަމަށް، އަދި އެހެން ކުދިން ވެސް މި ޕްރޮގްރާމަށް ފޮނުވާނެ ކަމަށް. ވަރަށް ގިނަ ކުދިން ރަމީޒް ބޭބެ ފޯނަށް މެސެޖް ކޮށްލާފަ ހުންނަނީ ބައިވެރި ނުވެވިގެން ނޫނީ ނުގުޅައިގެން މިކަހަލަ ކަމަކަށް. މިކަހަލަ މެސެޖެއް ފޮނުވާއިރު މިއޮތީ އާޔާ ދޮންތީ ވެސް ބައިވެރިވެފަ. އޭރުން ކިހާ ފަސޭހަ ދޯ؟ އެހެންވީމަ އޯޑިއޯކޮށް އެގޮތަށް ފޮނުވާލިޔަސް ވެސް ކުދިންނަށް ބައިވެރިވެސް ވެވުނީ، ވާހަކަ ވެސް ދައްކާލެވުނީ ދޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު އާޔާ ދޮންތި އިނގޭ. އާޔާ ދޮންތިއަށް އަދިވެސް ހުރިހާ ކުދިން ވެގެން ދުޢާ ކޮށްދެއްވާނެ އާޔާ ދޮންތި އެގޮތުގަ ސާބިތުކަން ދެއްވާތޯ އިނގޭ. މިހާރު މިއޮތީ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ދާލް ކުޑަހުވަދޫ. ދާލް ކުޑަހުވަދޫން ކޮން ކުއްޖެއް؟ މިސްކު. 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 ލައްބަ. މިސްކު، މިހާރު މިސްކު ބުނެދޭންވީ ގޮތަކީ، ބުނެދޭންވީ ވާހަކަޔަކީ، މިވަގުތު ދާލު ކުޑަހުވަދޫގެ ހާލަތު މީހެއް ކައިރި ބުނަން ޖެހިއްޖިޔާމު ކީކޭ ބުނާނީ؟ މިސާލަކަށް މިސްކު ކައިރި މީހަކު ސުވާލު ކުރިޔޯ، އޭ މިހާރު ކިހިނެއްހޭ ކުޑަހުވަދޫގެ ހާލަތު މިހާރު؟ ދެން އޭގެ ޖަވާބަކަށް ވާނީ ކޮބާ؟ ކަރަންޓީންގަ. ކަރަންޓީންގަ. އެހެން ބުނާނެ ދޯ؟ މާނައަކީ މިހާރު މިއޮތީ ކުދިންނަށް ކުޑަކޮށް މި ކޮވިޑާ ގުޅިގެން ސަމާލުވާން ތަންކޮޅެއް ބޮޑަށް ޖެހިފައޭ އޭގެ މާނައަކީ ދޯ؟ އެހެންމަ މިސްކުވެސް ވާނެ ވަރަށް ބޮޑަށް މިކަމަށް ސަމާލުވާން އިނގޭ. ޚާއްޞަކޮށް ދެންމެ އާޔާ ދޮންތި އެބުނިހެން ސާފްތާހިރުކަމަށް ވަރަށް ބޮޑަށް ލޯބި ކުރަން ވާނެ އިނގޭ. ލައްބަ. މިސްކުގެ ސުވާލު ދައްކާލާނަމޭ އިނގޭ. ލައްބަ. މިސްކުގެ ސުވާލަކީ ތައްޔާރުތަ؟ ލައްބަ. މިސްކު ސުވާލު ދައްކާލަނީއޭ. ލައްބަ. މިސްކުގެ ސުވާލަކީ ވުޟޫ ކުރާއިރުގަ އެންމެ ފުރަތަމަ ދޮންނާނީ ކޮން ގުނަވަނެއް ހެއްޔޭ؟ ފައި، އަތް، ބޯ. ހާ، ށަވިޔަނި ނޫން. އަތް. އަތް، އެއީ ށަވިޔަނި. ވުޟޫ ކުރާއިރުގަ އެންމެ ފުރަތަމަ ދޮންނާނީ އަތްކަމަށް މިސްކު ތިޔަ ބުނަނީ. އެހެންވީމަ ހިނގާ އަޅެ ބަލާލަމާ. ބައެއް ކުދިން އަޅެ ހިނގާ ދެން ބަލާލަމާ އިނގޭ. އާ، ރަނގަޅު. ވުޟޫ ކުރާއިރުގަ އެންމެ ފުރަތަމަ ދޮންނަ ގުނަވަނަކީ އަތް ދޯ؟ ލައްބަ. ރަމީޒް ބޭމެންނަށް ވަރަށް ގިނައިން ފެނޭ. އެކަމަކު ވަރަށް ގިނަ ކުދިން ހަމަ ދާގޮތަށް ގޮސް އެންމެ ފުރަތަމަވެސް މި ފައި ދޮވެލަނީ. އެއީ ވުޟޫގެ ތެރެއަކު ނޫން ދޯ އަސްލު އެބައި ހިމެނެނީކީ. އަދި ކުރީ ޒަމާނު ރަމީޒް ބޭމެން ކުޑައިރުގަ ފެންނާނެ މުސްކުޅި ވެރިން މުންޑު ލައިގެން މިހެން އައިސް އެ ކުދިން ދެން އޭރުގަ އެ ޒަމާނުގަ އެހާ ގިނައިން މި ފައިވަނަށް ވެސް ނާރާ އުޅެދާނެ. އެހެންމަ އަންނަ ގޮތަށް އައިސް ފައި ނުދޮވެ އަތް ދޮންނަން ހެދީމަ މިހެން، އިބްރާހިމާ އެހެން ކިޔާ ޖަހާވެސް ލާފާނެ ފައި ދޮންނަހަރޭ ކިޔާފަ. ދެން އަނެއް ރަމީޒް ބޭ މި ހީކުރަނީ ފުރަތަމަ ވުޟޫ ކުރާއިރު ދޮންނަން ޖެހެނީ ފަޔޭ. އަސްލު މި ވާގޮތަކީ ދެން ހުންނާނެ އެއްކެ ވަރަށް ބޮޑަށް ކިލާފަ އޭރު ތަޅުން އަޅާފައެއް ވެސް ނޫން ހުންނާނެ، ޗަކަ ބައިވަރު އޮންނާނެ. އެހެން ތަޅުންގަނޑު ހަޑިވެދާނެތީ ފުރަތަމަ ފައި ދޮވެލަނީ ކަމަށް ވާނެ ދޯ އޭ. އެހެންމަ ވުޟޫ ކުރާއިރުގަ އެންމެ ފުރަތަމަ ދޮންނަ ގުނަވަނަކީ؟ އަތް. އަތް. ބަރާބަރު. އިނގޭ؟ ވަރަށް ރަނގަޅު ސުވާލުގެ ޖަވާބު. އެހެންމަ މިސްކަށްވެސް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ މި ޕްރޮގްރާމްގެ ފަރާތުން އިނާމެއް އިންޝާﷲ ލިބޭނެ. އިނގޭ؟ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް، ޚާއްޞަކޮށް މި ދަނޑިވަޅުގަ ދާލް ކުޑަހުވަދޫގެ ހުރިހާ ކުދިންނަށް ފޯނުން ގުޅެންޏާމު ދެން ފޯނުން ގުޅާލާނީ. ކޮންމެސް ގޮތަކަށް ވާނެ މެސެޖެއް ޕާސްކޮށްލަން. މިވަގުތު މި ޕްރޮގްރާމް މެދުވެރިކޮށްވެސް މިސްކަށް ބޭނުން މެސެޖެއް ދެވިދާނެ. މިސާލަކަށް މިސްކުގެ ރައްޓެހި ކުދިންނަށް މެސެޖެއް ދޭން ބޭނުން ވެއްޖެއްޔާމު ކޮން މެސެޖެއް ދޭނީ މިވަގުތު؟ ހުރިހާ ކުދިން ގޭގަ ތިއްބަ. ހުރިހާ ކުދިން ގޭގަ ތިބޭށޭ. އެހާ ރަމަޟާން މަހުގެ ވެސް މިވަގުތު އަހަ މަޑުކޮށްލާނީ. ދެން ފަހުން އަދި ކުޅެން ވެސް ނުކުމެވޭނެ ދޯ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ މިސްކު މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. ލައްބަ. ވާނެ އެހެން ދުވަހަކުން. ރަމަޟާން ކަރީމް ރަމީޒް ބޭގެ މި ޓީމުގެ ފަރާތުން އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ޕްރޮގްރާމްގަ ބެހޭގޮތުން އަނެއްކާވެސް އަޅުގަނޑު ކުޑަކުޑަ ވާހަކައެއް ދަންނަވާލާނަން ކުއްޖަކާ ގުޅެންދެން. މި ޕްރޮގްރާމަކީ ކުރިންވެސް ދަންނަވާލި ފަދައިން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މި ހައްސާސް ދަނޑިވަޅުގަ ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން، ކުޑަކުދިންނަކީ ދެން ގޭތެރޭގަވެސް މާގިނައިރު ތިބެން ޖެހިއްޖާމު ކުޑަކުޑަކޮށް ފޫހިވީމާ މިކަހަލަ ކަންތައްތަކެއް ވާނެ ކުދިން. އެހެންވީމާ މި ދަނޑިވަޅުގަ ނުވަތަ މި ހައްސާސް ވަގުތުކޮޅުގަވެސް މި އެއްގަޑިއިރެއްހާ އިރަކީވެސް އެކުދިންނަށް ފައިދާ ކުރާނެ ރަނގަޅު ވަގުތަކަށް ހެދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ތައްޔާރު ކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ތިކުދިންނަށް ފަހަރެއްގަ ހީވެދާނެ ކޮން ތާކުން ގެންނަ ޕްރޮގްރާމެއް ބާއޭ އަނެއްކާ މި ދެ ޗެނަލަކުން މި ޕްރޮގްރާމް ބާދޭ. މި ޕްރޮގްރާމް މި ގެންނަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ ތެރޭ. އެހެންވީމަ، ކުރިއަށް އޮތްތާނގަވެސް ބައިވަރު މިކަހަލަ ޕްރޮގްރާމްތައް އަންނާނެ. އެ ހުރިހާ ޕްރޮގްރާމްތަކެއްވެސް މި އަންނަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ. ކުރިއަށް އޮތްތާނގަ ތިކުދިންނަށް ޚާއްޞަކޮށްގެން އަދި ހުއްޓޭ ވަރަށް ބައިވަރު މެސެޖު. އެހެން މަޑުކޮށްލާތި. އެހެންމަ ކުއްޖަކާ ގުޅެންދެން އަނެއްކާވެސް ރަމީޒުބެ ކުރިން ދެއްކި ވާހަކަ ދައްކާލާނަން. އެއީ އެއްކަލަ ޤުރުއާނުގެ ވާހަކަ. ރަމީޒުބެ ބުނި ކޮންމެ ދުވަހަކުވެސް ރަމީޒުބެ ހަނދާންކޮށްދޭނަމޭ. މި ހިސާބަށް އަންނައިރުގަ ކުއްޖަކު ހަނދާން ނެތި ގައިމުވެސް އެއްދުވަހެއް ހަމަ އަނެއް ނުދާނެ ޤުރުއާން ނުކިޔެވިއެއް މި ޕްރޮގްރާމް ބަލާފިޔަކާ. އެހެންމަ ޤުރުއާން ކިޔެވުމަށް މިއަދުވެސް ރަމީޒުބެ ހަނދާންކޮށްދެން. ފަހަރެއްގަ ބައެއް ކުއްޖެއް ހުރެދާނެ މިއަދު މި ހިސާބަށް އަންނައިރު އަދި ތަންކޮޅެއް ކިޔާ ނުލެވި. އެހެން ވެއްޖެޔާމަ އަވަހަށް ގޮއްސަ ކުޑަކުޑަ ތަންކޮޅެއް ނަމަވެސް ކިޔާލަންވީ ރަމީޒުބެ ގުޅާލަން ދެކަށް. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޔޫނުސް ބިން ޢަދްނާން. ޔޫނުސް. އެހެންމަ ޔޫނުސް ކީމަ އޯކޭ ދޯ؟ ޔޫނުސް. ޔޫނުސްއަށް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ވިލިމާލެ. ވިލިމާލެ. ވިލިމާލެއަކީ ދެން މާ ދުރެއް ނޫން ރަމީޒުބެމެންނަކާ ދޯ؟ ކިހިނެއް ވިލިމާލޭގެ އާއްމު ހާލަތު؟ ބޭރަށް ނުކުމެ އުޅެންތަ އާއްމުކޮށް މި ވަގުތު؟ ނުނުކުންނައްޗޭ އިނގޭ. ކޮންމެސް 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 ނުނުކުންނާތި. މި ވަގުތު އެހެން މަޑުކޮށްލާތި އިނގޭ. ދެން ތަންކޮޅެއް ފަހުން އެއްކަލަ ހަމަޖެހިލީމަ ކުޑަކޮށް ދަތުރު ދިޔުމާ، މޫދަށް ދިޔުމާ، ވާނެ މަޖާ ކޮށްލަން ފިސާރި އިންޝާﷲ އިނގޭ. ރަމީޒުވެސް ދާނަމޭ މަޖާ ކޮށްލަން ވިލިމާލެ އިނގޭ. ލައްބަ. ކޮން ކަމެއް އާއްމުކޮށް ގޭގަ ކުރަނީ ދެން މިހާރު ގޭގަ ހުންނައިރުގަ؟ ނަމާދުކޮށް ޤުރުއާން ކިޔެވުން. މާޝާﷲ. ރަމީޒުބެ ބޭނުންވަނީ ތިކަހަލަ ގިނަ ކުދިންތަކެއް މި މުޖުތަމަޢުގަ ބޮޑެތިވާން. ނަމާދުކޮށް ޤުރުއާން ކިޔެވުމަކީ އެއްވެސް ކަހަލަ، އަދި ޚާއްޞަކޮށް ފިރިހެން ކުދިން ވެއްޖެޔާމަ ރަމީޒުބެ ބުނާނީ ހަމަ ހާލަތެއް ނުވެސް އަންނާނެޔޭ ދޯ؟ ޤުރުއާން ނުކިޔެވޭނެ، ނަމާދު ނުކުރެވޭނެ. އެހެން ނުވާނީ. އެހެންވީމަ މިސާލަކަށް ވަރަށް ބުރަކޮށް އޮފީހުގަ އުޅެން ޖެހުނީ، ވަރަށް ބުރަކޮށް އެހެން ކަމެއްގަ އުޅެން ޖެހުނީ. އެކަމަކުވެސް ޤުރުއާން ކިޔަވަން ނިޔަތް އޮތިއްޔާމު ނުވަތަ ބޭނުން ވެއްޖެޔާމު ވަގުތެއް ނުލިބިއެއް ނުދާނެ. ޔަގީން އިންޝާﷲ. އިނގޭ؟ އެހެންމަ ފަހަރެއްގަ މިވަގުތު އަދި އަނެއް އޭޖު ތިގޮތަށް ހުއްޓަސް ބޮޑުވަމުން މިހެން އޮފީހަށް ވަދެގެން މިހެން ލާރި ހޯދަން މިހެން މަސައްކަތު މިހެން އުޅޭއިރުގަ އެކި އެކި ގޮތްގޮތުން ޝައިޠާނާ މެދުވެރި ކުރައްވާނެ އެކި ކުރާނެ އެކި އެކި ކަންތައްތައް. އިނގޭ؟ މި މިސާލަކަށް މި ކަންތައް ކޮށްލާފައި ދާނީ، އަދި މަޑުކޮށްލާރޭ، މި ކަންތައް ކޮށްލާފަ ދާނީ، އަދި ގަމެއް ނުދޭ، އެހެން އެ ދަމުން ދަމުން ގޮސް ނަމާދު ވަގުތު ދާއިރުވެސް ކޮންމެސް އެއްޗެއް ދައްކަ ދައްކަ އިންނާނެ. މޭގެ ކުރިން ތިކުދިން ވާނެ ޝައިޠާނާއަށްވުރެ ވަރުގަދަވެފަ. މި ކަންތައް ކޮށްލާނެ ދެން ނަމާދު ކޮށްލާފައިހޭ. މި ކަންތައް އަދި ކުރެވިދާނެ މި ގޮތެއް ބައިވަރު ވަގުތު ދޯ. އެކަހަލަ އެގޮތަށް ތިކުދިން ވާނެ އަމިއްލަ ނަފްސަށް ވަރަށް ވަރުގަދަވާން. އިނގޭ؟ ލައްބަ. އެހެންވީމަ ހިނގާ ސުވާލު ބަލާލަމާ ދޯ. ވަރަށް ވާހަކަ ދެއްކިއްޖެ މިހާރު. މިއޮތީ ސުވާލުގަ، 1000 މައްސަރެއްވުރެ މާތް ރެއެއް އެބައާދޭ، ޢީދު ދުވަހުގެ ރޭ، ލައިލަތުލް ޤަދްރު ވިލޭރޭ، ހިޖުރީ އާހަރު ފެށޭ ރޭ. ށަވިޔަނި. ށަވިޔަނީގަ އޮތީ ލައިލަތުލް ޤަދްރި ދޯ؟ ވިލޭރޭ. ލައްބަ. އަޅެ ބަލާލާނަމޭ. 1000 މަސް ހާދަ ބައިވަރު ދުވަހެކޭ ދޯ އެކަމެއް. އެންމެ ރެޔަކުން އެހުރީ އެއަށްވުރެ މާ ބައިވަރު ސަވާބު މި ލިބެނީ. އަޅެ ހިނގާބަލަ ބަލާލަން ރަނގަޅުތޯ ޖަވާބު. އާ ރަނގަޅު. 1000 މައްސަރަށްވުރެ މާތް ރޭ. މާޝާﷲ. މި ރޭ މި އަންނަނީ ކޮންއިރަކުތަ؟ އިނގޭތަ؟ ރަމަޟާން މަހު. ޔޫނުސް. ރަމަޟާން. ރަމަޟާން މަހުގަ. އެހެންވީމަ ހުރިހާ ކުދިން ވާނެ ކޮންމެސް ކޮންމެސް މިފަހަރު އަދި މިއޮތީ ވަރަށް ރަނގަޅު ޗާންސެކޭ ލިބިފަ. ބޭރަށް ދާކަށް ނުޖެހޭނެ، ތާކަށް ދާކަށް ނުޖެހޭނެ، ކުއްޖެއް ކުޅެން ގުޅާކަށް ނުއެއް ގުޅާނެ، ގޭމް ކުޅެލާކަށް ކުއްޖެއް ނުގުޅާނެ، ހަމަ ގޭގަ ތިބޭނެ. އެހެންވީމަ އޮނަހިރި މި ފަހު ދިހައެއް ފެއްޓުނީމަ ވާނެ އެކަމަށް ހަމަ އެކަމަށް ސީދާ ނިޔަތްގަނެގެން ލައިލަތުލް ޤަދްރު ނުވަތަ ޤަދްރި ވިލޭރޭ ހޯދޭތޯ މަސައްކަތް ކުރަން. އިނގޭ؟ އެގޮތަށް މަސައްކަތް ކޮށްފިޔާ އިންޝާﷲ ލިބޭނެ. އިނގޭ؟ ވާނެ މީ 1000 މަސް. ހާދަ ބައިވަރެކޭ އަނެއްކާ ދޯ މީ. އެހެންވީމަ މީ އެހާ ބައިވަރު މައްސަރަށް ވުރެ ވެސް އެއާ އެއްވަރު ނުވަތަ އެ މައްސަރަށް ވުރެ މާތް، އެއަށްވުރެ މާތް ރޭ މި ލިބެނީ އެންމެ ރެޔަކުން ދޯ. އެހާ ބައިވަރު ސަވާބު. އެހެންވީމަ އެއްގޮތަކަސް ނުވާނެ މި ފުރުސަތު ގެއްލުވާލައިގެން ދޯ. މިފަހަރު ރަމަޟާން މަހަށްވުރެ ރަނގަޅު ރަމަޟާން މަހެއް ހިޔެއްނުވޭ އަންނާނެ ހެންނެއް ދެނެއް މިކަންތައް މި ރޭ ހޯދާކަށެއް އިނގޭ. އެހެންވީމަ ވާނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޔޫނުސް އިނގޭ. ލައްބަ. ޔޫނުސް އެހެންވީމަ މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. ލައްބަ. ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް، ޔޫނުސް ގޯތީގެ ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ. ރައްޓެހި ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ. ޔޫނުސް. ޔޫނުސް ވަކިވެލާނަމޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ ޤުރުއާން ކިޔަވަން، ޤުރުއާން ކިޔަވާ ވާހަކަ. ހަމަ ރަމީޒްބެ ތަކުރާރުކޮށް، ތަކުރާރުކޮށް މި ވާހަކަ މި ކިޔާދެނީސް ނުވަތަ މި ހަނދާން ކޮށްދެނީސް މި މަހާ ޤުރުއާނާ ހުރި ގާތް ގުޅުމެއްގެ ސަބަބުން. އެހެންވީމަ މި މަސް ނުވަތަ ރަމަޟާން ނުވަތަ ރޯދަ މިހެން ކަރާ ރޯދަ މަސް މިހެން ބުނާއިރުވެސް އެންމެ ފުރަތަމަ ހިތަށް އަންނަންވާނެ ޤުރުއާނުގެ ވާހަކަ. އެއްވެސް ވަރަކަށް ޤުރުއާން ނުކިޔެވޭނެ އެއްވެސް ދުވަހެއް އައިސްގެން ނުވާނެ. ކިތަންމެ ބުރަކޮށް މަސައްކަތް ކުރަން އުޅެން ޖެހުނަސް، ކިތަންމެ ބުރަކޮށް ގޭމް ކުޅެން އުޅެން ޖެހުނަސް، ޤުރުއާނުގެ އެއްވެސް މިންވަރެއް ނުކިޔޭ ދުވަހަކީ އެއީ ބޭކާރު ދުވަހެއް ކަމުގަ ބަލަންޖެހޭ. އެހާވެސް ބޮޑަށް ޤުރުއާން ކޮންމެސް ވަރަކަށް ވާން ކިޔާލެވޭތޯ މަސައްކަތް ކުރަން. އެހެންމަ ރަމީޒްބެގެ މި ޕްރޮގްރާމް އަނެއްޗެއް އެއްފަހަރު މެސެޖް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްދޭނަން. މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. ކޮންމެސް ކޮންމެސް ގުޅަން ނަހަދާތި. މާހިރުބެ ވަރަށް ރުޅިއަންނާނެ. އެހެންވީމަ. އިނގޭ؟ އެހެންމަ މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އިނގޭ؟ އަނެއްކާސް މިހިރީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ލޫތު. ލޫތު. ދެންމެގަ ޔޫނުސްއާ ގުޅުނީ، މިހާރު މިއޮތީ ލޫތުއާ ގުޅިފަ. ހާދަ ލޯބި ލޯބި ރީތި ނަންތަކެކޭ މީ. މި ދެ ނަމަކީ ވެސް ނަބިއްޔުންގެ ދެ ނަން ދޯ؟ މިއޮތީ ލޫތަށާ ޔޫނުސްއަށާ ވެސް ކީފަ ދޯ؟ މާޝާﷲ، ވަރަށް ރީތި ނަމެއް އިނގޭ. ލޫތު ވަރަށް ވަރުބަލިހެން އެބަ ހީވަނީ އިނގޭ ލޫތު. ވަރުބަލިތަ ވަރަށް މިއަދު؟ ލައްބަ. މިއަދު ނުވެސް ކައިތަ ތިހިރީ އަދި މެންދުރު؟ ނުކަން. އެހެންތަ؟ ދެން މަޑުކޮށްލާ، ދެންނެއް މާގިނައިރެއް ބަންގި ގޮވާކަށް އެހެން އިނގޭ. ދެން ކާންވާނީ އަނެއް މަޣުރިބަށް ގޮވީމަ. މާ ގިނައިރެއް ނުވާނެހެން ހީވަނީ ދެން. އިނގޭ، ހިތްވަރު ކޮށްލާތި ވަރަށް. އިނގޭ. އޯކޭ. އޯކޭ ދޯ. ލޫތު. މި ލޫތު މިސާލަކަށް ލޫތު ކައިރި ބުނިއްޔޯ، ލޫތު ބޮޑުވެގެން އެންމެ ކުރާހިތްވަނީ ކޮން ކަމެއްހޭ އެކަމެއް ކުރެވިދާނެ މިސާލަކަށް ބުނެއްޖިޔާމު ލޫތު ނަގާނެ. ބޮޑުވެގެން ވާނީ ކޮންކަހަލަ ކުއްޖަކަށް؟ ޕޮލިހެއް. ޕޮލިހަކަށް؟ ޕޮލިހުންނަކީ ވަރަށް ހިތްވަރުގަދަ ކުދިން އިނގޭތަ؟ ޕޮލިހުންނަކީ ވަރަށް ހިތްވަރު ކުދިންތަކެއް. އެކާ ހިތްވަރު އެބަހުރިތަ ލޫތު ގައިގަ؟ ވަރަށް ވިއްސާރަ ދުވަސްވަރެއްގަވެސް ކަމެއް ކުރަން ނުކުންނަން ޖެހިދާނެ. މީ ވަރަށް ނުރައްކާތެރި ވަގުތުގަވެސް މިސާލަކަށް މިދަނޑިވަޅުގަވެސް ޕޮލިހުންނާ، ސިފައިންނާ، ނަރުހުންނާ ހުރިހާ ކުދިން އެއުޅެނީ ހަމަ އަނެއްހެން ބުނަންޏާ ފުރާނަ އަތްމައްޗަށް ދާނެ ބުންޏަސް ރަނގަޅުވާނެ. އެހާވެސް ނުރައްކާތެރި ހާލަތެއްގަ ޕޮލިހުން މިހާރު އެބަ އުޅޭ ނުކުމެ. މިކަހަލަ ދަނޑިވަޅެއްގަ ލޫތަށް ނުކުންނަން ކެރޭނެތަ؟ ޕޮލިސް، އެހެން ވެއްޖެ ޕޮލިހަކަށް ނުވެވޭނެ. ޕޮލިހުން ވަރަށް ހިތްވަރުގަދަވާނެ ކަމަށް. ޕޮލިހަކަށް ވީމަ ހިތްވަރުގަދަވާނެ ދޯ؟ ޓްރޭނިންގްތަކާ އެއްޗެހި މިހެން ހެދީމަ. ހިތްވަރުގަދަ ކުރާ ޓްރޭނިން ވެސް ހުރެދާނެ ކަންނޭނގެ ފަހަރެއްގަ ޕޮލިހުގަ. ރަމީޒްބެ ރައްޓެހި ކުދިން އުޅޭނެ ޕޮލިހުގަ. އަހާލާނަން އަޅެ އިނގޭ. އަޅުގަނޑު ބައްޕަ ވެސް އުޅޭ. ޕޮލިހުގަ؟ އެހެން ވެއްޖިޔާމަ ވަރަށް ހިތްވަރުގަދަވާނެ. ބައްޕަ ކައިރި އަޅެ އަހާލައްޗޭ އިނގޭ. ވަރަށް ހިތްވަރުގަދަވާނެ ބައްޕަ އެހެން ވެއްޖިޔާ ޔަގީނުވެސް. ޕޮލިސް ކުއްޖެއް ވެއްޖިޔާ ވަރަށް ހިތްވަރުގަދަވާނެ ޔަގީނުވެސް. އިނގޭ؟ ލޫތު. ލައްބަ. ހިނގާ ލޫތުގެ މި ލޫތަށް މިއަދު މިއޮތީ މަސައްކަތެކޭ ކުޑަކުޑަ އިނގޭ. އޯކޭ. މީ ފޮރީފައި ފޮޓޯގަނޑެއް މިހާރު ފަހަރަކު ގޮޅިއެއް ދަމުން ދަމުން ގޮސް ހަދާ އެއްޗެއް އޮވޭނު ދޯ؟ އެކަހަލަ އެއްޗެއް މިވަގުތު މިއޮތީ ދައްކާލާނަމޭ އިނގޭ. އޯކޭ. މިއޮތީ މީ ކޯންޗެއްބާ އަނެއްކާ ދޯ؟ ރަތްކުލާގަ އޮތީ މުޅިން ރަތްކޮށް މި ފެންނަނީ. އިނގޭ؟ ފަހަރަކު އެއްޗެއް، ފަހަރަކު އެއްޗެއް ދަނީ. ބޮތްކެއް ކަންނޭނގެ ދޯ؟ ބޮތްކަކާސް. ބޮތްކެއްހެން ހީވަނީ މިހާރު. މިހާރު އެބަ ހީވޭ ބޮތްކެއްހެން ރަމީޒްބެ. ލިޕްސްޓިކަކާސް އެބަ ވައްތަރުވޭ ކުޑަކޮށް. ކޯޗެއްބާ؟ ލިޕްސްޓިކަކާ ވައްތަރުވަނީ. ލިޕްސްޓިކެއް ބާ؟ އަންނާރޭ. އެހެންތަ؟ އަޅެ، އަޅެ ހިނގާބަ. ހީވަނީ އަންނާރޭ. އަންނާރަކާސް އެބަ ވައްތަރުވޭ. ކޯޗެއްބާ މީ؟ ކަރާ. ކަރޭ. ހަދާފައި ގޮތުގަ ލިޕްސްޓިކެއްހެން ހަދާފައި ކަރޭ ދޯ؟ އަންހެން ކުދިން ވަރަށް ބޭނުންވާނެ ކަންނޭނގެ މީތި ދޯ؟ ލިޕްސްޓިކެއް ވައްތަރުވެ ޖަހާތީވެ. ރޯދަމަހަށް ހާދަ ރަނގަޅު އެއްޗެކޭ މީ ދޯ؟ ރޯދަމަހަށް. ލައްބަ. ކުރީގަ ވަރަށް ގިނަ ކުދިންނަށް މި ރޯދަމަހު ކަރާ ލިބޭނެ. މި ވަގުތު ދެން ތަންކޮޅެއް އުނދަގޫކޮށް މި އުޅެނީ ދޯ؟ ތޮއްޑޫން ވެސް ކަރާ މި ވަގުތު ހިޔެއްނުވޭ އައިހެންނެއް. ކުރާނެ ކަމެއް ނެތް ދެން. މިކަހަލަ ހާލަތެއް ވެސް ދިމާވާނެ ދޯ؟ ލޫތު. ލައްބަ. ލޫތަށް ވަރަށް މީރުތަ ކަރާ؟ ލައްބަ. މީރު. ލައްބަ. ކަރާ ފްލޭވާގެ އަދި އެހެން އެއްޗެއް އިނގޭތަ؟ ޗޮކްލެޓް ފްލޭވާގެ ކަރާ ފަނި މީރުތަ؟ ނޯ. މީރެއް ނޫން. ބައްޕަ ކައިރި ބުނެއްޗޭ. ބައްޕަ ވަރަށް މޮޅުވާނެ ހީވަނީ. ޕޮލިސް ކުދިން ވަރަށް އެކަހަލަ އެއްޗެއް ހަދާނެ. ޗޮކްލެޓް ފްލޭވާގެ ކަރާ ފަނި. ވަރަށް މީރުވާނެ. އޯކޭ. ބައްޕަ ކައިރި ބުނާތި ހަދާ ދޭހެރޭ އިނގޭ. މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ އަދިވެސް މި ބަލަނީ ކުދިންނާ ވީހާވެސް ބޮޑަކަށް ގުޅާލެވޭތޯ. މިއަދުވެސް އަދި އެބައޮތް ވަގުތުކޮޅެއް. އެހެންމަ އަދި ވީހާވެސް ގިނަ ކުދިންނާ ގުޅާލެވޭތޯ މަސައްކަތް ކުރަނީ. ނަން ނޯޓް ކުރަން ކޮންމެ ކުއްޖަކުވެސް ހަމަ ފަށާނީ 4 ގަޑި ބައިވާ އިރަށް މެސެޖެއް ކޮށްލަން ވާނެ އިނގޭ. އެހެންމަ އެ ވާހަކަ ތަކުރާރުކޮށް މި އިއްވަނީ. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. އަދި މީގެ އެންމެ އުފާވެރި ޚަބަރަކީ މީގަ ބައިވެރިވާ ނުވަތަ މި ރަނގަޅު ކުރާ ކޮންމެ ކުއްޖަކަށްވެސް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ފަރާތުން ވަރަށް ޚާއްޞަ އިނާމެއް ލިބޭނެ. ރަމީޒްބެއަކަށް ހަމަ އެއްގޮތަކަށްވެސް ނޭނގެ ކޮން އިނާމެއްކަމެއް. ކިހާ ބޮޑުމިނެއްކަމެއް، ކިހާ ކުޑަމިނެއްކަމެއް ވެސް. ރަމީޒްބެ ވަރަށް މަސައްކަތް ކުރީމޭ އިނގޭތޯ. އެކަމަކު ވެސް މީ އެއީ ސަޕްރައިޒެއް ކަމަށް ވަނީ. އެހެންވެގެން މިނިސްޓަރު ވެސް އެވާހަކަ ނުވެސް ބުނީ. އެހެންވެގެން ދެން ރަމީޒްބެ ވެސް އަޅައެއް ނުވެސް ލަން. ކޮންމެއަކަސް ލިބޭނެކަން އުއްމީދު ކުރޭ ހުރިހާ ކުދިން އިންޝާﷲ. އިނގޭ؟ އެހެންވީމަ އަނެއްކާވެސް ރަމީޒްބެ ކުރިއަށް ދާނަން ޕްރޮގްރާމްގަ. ކުރިއަށް ދާއިރުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާންވާނެ. ފޯނު ކޮށްފަ ނުވަތަ މެސެޖު ކޮށްފަ ދެން މިކޮޅުން ގުޅާލަން ދެކަށް ޖެހޭނެ ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރަން. އެއީ ނުގުޅިގެން ވަރަށް ގިނައިރު އެބަދޭ އެހެންވީމަ. އިނގޭ؟ މިވަގުތު އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އައްސަލާމު ޢަލައިކުމް. މަރިޔަމް. ނަޔާ. ނާޔާ، ނާޔާ، ނަޔާ، ދެން ހަމަ ނުލާހިކު ނަޔާ ޗާނދަނީ. އެހެންނު، ނުލާހިކު ރީއްޗެއްނު ހަމަ. ދޯ؟ ނާޔާ ވަރަށް ލޯބި ކުއްޖެއް ވައްތަރު ޖަހަނީ. ނާޔާ އުމުރު ކިހާ ވަރެއް؟ 5. ދެންމެގެ އާޔާ ދޮންތީގެ މެސެޖު އަޑު އެހިންތަ؟ އާޔާ ދޮންތިއަކީ ވެސް 5 އިޔާސްގެ ކުއްޖެއް ކަމަށް ވަނީ. މިހާރު އާޔާ ދޮންތި ވެސް ވަރަށް ބޮޑުވެފަ ހުރީ. 5 އިޔާސް ވެއްޖެ މިހާރު. ނާޔާ ވެސް 5 ދޯ؟ ނާޔާ. ނާޔާއަށް އެބައޮތޭ ވަރަށް ރަނގަޅު ވާހަކައެއް ނާޔާ. ނާޔާއަށް އެނގިދާނެތަ އެއްވެސް މަދަހައެއް ކިޔާލަން؟ އަޅެ ކިޔާލަބަ، ވަރަށް ގިނަ ކުދިން އަޑުއަހާތުންހެން ހީވަނީ ހުންނާނެ. މާޝާﷲ. އަޑު ކުޑަކުޑަކޮށް ކެނޑިގެން އަންނަނީ ދޯ؟ އާޔާ. ސޮރީ، ނާޔާ. ނާޔާ ވަރަށް ރީތި ކިޔާލި. އެކަމަކުވެސް ރަމީޒްބެ ހީވަނީ ބޮޑަށް މި ރޭންޖުގެ ކޮންމެސް ކަމެއް އުޅެނީހެން. މިތާ ހުންނައިރު ރަމީޒްބެ އަނެއް ގުގުރާ އަޑު އެބަ އިވޭ، ކުޑަކޮށް ވިއްސާރަވީހެން ހީވަނީ. އެހެންވީމަ އާންމުގޮތެއްގަ ކޮންމެސް ރޭންޖުގެ މައްސަލަތަކެއް ދިމާވާނެ ގިނަ ފަހަރަށް. އެހެންވީމަ ވަރަށް ރީތި ކިޔާލި އިނގޭ ނާޔާ. ނާޔާ އަދި އުޅޭ ސްކޫލެއް ވެސް ނުބުނަމެއްނު. ލައްބަ. ކޮން ސްކޫލެއްގަ އުޅެނީ ނާޔާ؟ ހިތަދޫ. ހިތަދޫ ކުއްޖެއްތަ ތީ؟ ދެންމެގެސް ދިމާވެއްޖެ ރަމީޒްބެ ބާ އަތޮޅު ހިތަދޫ ކުއްޖަކާ. ދަންނަ ކުއްޖެއްތަ އެއީ؟ ދަންނަ ކުއްޖެއް ދޯ؟ އެހެންވީމަ ދެންމެގަ އެ ބުނި ގޮތަށް ހަމަ އެ މެސެޖު ދިން ގޮތަށް ހުރިހާ ކުދިން ވެސް ވާނެ އަދި ގޭގަ މަޑުކޮށްލަން އިނގޭ. ނާޔާ. ނާޔާ، ރޯދަ ވީއްލަން ތިގޭ ކޯއްޗެއް ހުންނަނީ އާންމުކޮށް ހަދާފަ؟ ބިސްގަނޑު ހުރޭތަ؟ ކަރާ ފަނި. ދެންމެގަ ކަރާ ފެނިއްޖެ ރަމީޒްބެއަށްވެސް. އަނެއް ނާޔާއަށް އެންމެ މީރީ ކޯއްޗެއް ރޯދަ ވީއްލާ ގަޑީގަ؟ އެހެން އަހަން ވެގެންނޭ މި އުޅެނީ. ބިސްކަޓް ފަޖް. ބަޖިޔާ ދޯ؟ ބަޖިޔާތަ؟ އެހެން ބަޖިޔާ ވަރަށް މީރުވާނެ މި އަނެއް ފްރައިޑް ކޮށްގެން އިނގޭ. ބަލައްޗޭ އެގޮތަށް ފްރައިޑް ކޮށްލައިގެން ބަޖިޔާ ހަދާލެވޭތޯ، ވަރަށް މީރުވާނެ އިނގޭ. ދެން ހީވަނީ ބޮޑަށް ފޯނުގަސް ކުޑަކުޑަ ކަމެއް އެބަ އުޅޭހެން، ހީވަނީ ހަމަ ބޮޑަށް މި ރޭންޖު ކަމެއް އުޅެނީހެން އިނގޭ. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. އެހެންވީމަ ތި ކިޔާދިން މަދަހަޔަށް ބައިވެރިވުމަށް ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅު އިނާމެއް ލިބޭނެ އިންޝާﷲ އިނގޭ. ނާޔާ. ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް ވާނެ. އަދި އެއްދުވަހު ރަމީޒްބެންނާ ދެ ކުދިން ވާހަކަ ދައްކާލަން ގުޅާލަން ދޯ. އައްސަލާމު ޢަލައިކުމް. އިނގޭ. އަދި މިހާރު މިއޮތީ ޕްރޮގްރާމްގެ ފުދޭވަރަކަށް ފަހު ހިސާބަށް އާދެވިފަ. ރަމީޒްބެ މިއަދު ގަޑި ނުލާ އުޅޭތީވެ އެއްގޮތަކަސް މި ގަޑި ވާވަރެއް ނުވެ އިނގޭ. އެހެންވީމަ އުއްމީދު މިކުރަނީ އަދި ދެތިން ކުއްޖަކާ ގުޅާލެވޭނެ ކަމަށް. އެހެންވީމަ އުއްމީދު ކުރާއިރުގަ ތިކުދިން އަދިވެސް އެއްފަހަރު އެސްއެމްއެސް ކުރާނެ ގޮތް ހަނދާން ކޮށްދޭނެ. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ، 792488881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. ދެން މިހާރު ކޮންމެ ދުވަހަކު ރަމީޒްބެ މިހެން މި ވާހަކަ ދައްކާއިރުގަ ވެސް ކޮންމެ ދުވަހަކު މިހެން މި ޕްރޮގްރާމް ހުށަހަޅާދަސް ތިކުދިން ވެސް ފަހަރެއްގަ އޮވެދާނެ ވަރަށް ރަނގަޅު ޚިޔާލެއް. އޭ ރަމީޒްބޭ ކޮއްކޮއެއް ފެންނަނީ ޕްރޮގްރާމްގަ މިވެނި ކަމެއް ކޮށްލާ ހަރެ. އޭގަ ރަމީޒްބޭ ކޮއްކޮއެއް އުފެނޭ މިކާ މިކާ އެއްޗެއް އެހެން އިތުރުކޮށް އެކަހަލަ ސަޅި އައިޑިއާއެއް އޮތިއްޔާސް ވާނެ ރަމީޒްބޭމެންނަށް މިހެން މެސެޖަކުން ނަމަވެސް ކޮށްލަ. މިހާރު އެސްއެމްއެސް ކުރަން މި ބުނާ ނަންބަރަށް މެސެޖް ކޮށްލިޔަސް އޯކޭ. ތިކުދިން އެހެން ކުއްޖަކަށް ދޭންވާ މެސެޖެއް އޮތަސް އެ މެސެޖް ކޮށްލިޔަސް އޯކޭ. އެ މެސެޖްވެސް ރަމީޒްބޭ އޭރުން ކިޔާދޭނަން ދެން އަންނަ ދުވަހަކު. އެހެންމަ ތިކުދިން މިސާލަކަށް ބައިވަރު ކުދިންނަށް މެސެޖް ދޭން އޮތިއްޔާމު ހަމަ އެސްއެމްއެސް ކޮށްލެވިދާނެ ގޮތަށް. އޭރުން އެސްއެމްއެސް ވެސް ރަމީޒްބޭ ކިޔާދޭނަން މި މެސެޖް މި ފޮނުވީ މި މިވެނި ކުއްޖެކޭ، އެ ކުއްޖާ ބުނަނީ މިހެންނޭ، މިއޭ މެސެޖްގެ ވާހަކައެކޭ. ގޮތަށް ތިކުދިންގެ އެސްއެމްއެސްތައް ވެސް ރަމީޒްބޭމެން ކުދިންނަށް އެގޮތަށް ފޯރުކޮށްދޭނަން. މިހާރު މިވެނި ކުއްޖަކާ ގުޅިފައިން ހީވަނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖެއް؟ އިޒްވާ. ރިޒާ؟ އިޒްވާ؟ އިޒްވާ. އިޒްވާ. އިޒްވާގެ ހުރޭތަ ކޮއްކޮއެއް؟ ކޮން ނަމެއް ކިޔާ ކޮއްކޮއެއް ހުންނަނީ؟ މުއްސަބް. މުއްސަބް. މުއްސަބަކީ ވެސް ހާދަ ރީތި ނަމެކޭ. ކޮން ކުއްޖެއް މުއްސަބަށް އެ ނަން ދިނީ؟ މަންމަތަ ބައްޕަތަ؟ ބައްޕަ. ޔަގީން؟ އެކަމު ވައްތަރީ މަންމަ ދިން ނަމަކަށް މުއްސަބު ކިޔާތީ. މީ އިޒްކޮ. އާންމުކޮށް އިޒްވާ ކިޔާ ކުދިންނަށް ކުދިން ކިޔާނީ ކީކޭ؟ ކީކޭ ކިޔާފަ ކުދިން އާންމުކޮށް މީ މުޚާތަބު ކުރަނީ ކީކޭ ކިޔަނީ؟ އިޒްކޮތަ، ދޮންތިތަ، އިޒްކޯތަ، މުއްސަބު ދައްތަތަ، ދޮންތިތަ، ކޮން ގޮތަކަށް؟ ކޮން ނަމެއް އާންމުކޮށް ކުދިން ކިޔަނީ؟ އިޒްކޮ. އިޒްކޮ. އެހެން ހީވެއްޖެ، އެހެންވެގެން މި ގޮވާލީވެސް. އިޒްކޮ މިސާލަކަށް ކޮއްކޮޔަށް ކޮށްދެނީ ކޮން ކަމެއް މުއްސަބުއަށް؟ މުއްސަބުއަށް ކޮން ކަމެއް ކޮށްދެނީ އިޒްކޮ؟ މުއްސަބު ވަރަށް ބޮޑުވެއްޖެތަ މިހާރު؟ މިހާ ހިސާބަށް އަރައިފިތަ؟ 1 އިޔާ. 1 އިޔާ އަދިވީ؟ އެހެންތަ؟ މީ އެހެން ވެއްޖެއްޔާ މިހާރު ކުޑަކޮށް ކުޅެ ދުވެ ހަދާނެ ދޯ؟ ދުވަން ދަންތަ؟ ރަމީޒްބެ ވަރަށް ގިނައިން ދުވަން ދަމޭ. އެހެން ވެގެން މި އަހަނީ. އިޒްކޮ ދަންތަ ދުވަން؟ ނުދަން. އެހެންވެ އަނެއް މުއްސަބު ވާނެ ފޮނުވަން ދުވަން އިނގޭ. ބައްޕަ ދުވޭތަ؟ ބައްޕަ ދުވޭ ވަރަށް ބޮޑަށް ދޯ. މިހާރު އަނެއްކާ ދޭތަ ބައްޕަ ދުވަން؟ ބައްޕަ ކައިރި ބުނައްޗޭ ކޮންމެސް ކޮންމެސް ނުދައްޗޭ މިހާރު ދުވަން އިނގޭ. ހަމަ ހަދާނެ ގޮތަކީ ގޭގަ މިހެން ބަހައްޓާނީ ހަމަ އަބަދުވެސް. ބުނާނެ ގޭތެރޭގަ އެކަންޏޭ މިހާރު ދުވެވޭނީ ދޯ. އިޒްކޮސް ވާނެ އެކަމު ދުވަން ދާން އިނގޭ. މިހާރު ނުދެވޭނީ ދޯ. މިހާރު އެއްވެސް ކުއްޖަކަށް ނުދެވޭ. ދެން ފަހުން ބޭރަށް ނުކުމެވޭވަރުވީމާ އިޒްކޮސް ދާން ދުވަން އިނގޭ. ދެން އިޒްކޮގެ ހުރޭތަ މި ދުވާ ކުދިންތަކު ތެރޭގަ އެއްވެސް ފްރެންޑެއް ނަން އެނގޭ ކުއްޖެއް ހުރޭތަ؟ ނުހުރޭ. މި ދޮންތި ކިޔާ ކުއްޖެއް އިނގޭތަ؟ އިނގޭ. ދާދު ބޭބެގެ ހުރޭތަ ދޮންތިއެއް؟ ވަރަށް މީރުކޮށް ކޭކް އޮޅާނެ. ރަމީޒްބެ މިވަނީ މިހާރު އަނެއް ދޮންތިއަށް ގުޅަން ވެގެންނޭ. މީ ކޭކެއް ފޮނުވާށޭ ބުނަން ވެގެން. ޗޮކްލެޓް ކޭކް ވަރަށް މީރުވާނެ ދޮންތި އަޅާލެ. އިނގޭ. އަޅެ ގުޅާފަ ބުނައްޗޭ ރަމީޒްބެ ބުންޏޭ ޗޮކްލެޓް ކޭކެއް ފޮނުވާލަބަ ރަމީޒްބެ ރޯދަމަހު ރޯދަ ވިއްލާލަން. އިނގޭ. އިޒްކޮ. އިޒްކޮގެ ސުވާލު ދައްކާލާނެ މި ހިސާބުން އިނގޭ. ތަންކޮޅެއް ވަގުތު ކުޑަތަންވާތީ މި އޮންނަ އަވަސްކޮށްލަން ވެގެން އިނގޭ. އިޒްކޮގެ ސުވާލަކީ، ނަމާދު ކުރުމުގެ ކުރިން އަދި އެބަޖެހޭ ކޮންމެސް ކަމެއް ކުރަން. ރޯދަ ހިފަން ހެއްޔޭ، ކާން ހެއްޔޭ، ވުޟޫ ކުރަން ހެއްޔޭ؟ ކީއް ކުރަން ޖެހެނީ؟ ވުޟޫ ކުރުން. ވުޟޫ ކުރުން. ޔަގީން؟ އަޅެ ހިނގާބަލަ ބަލާލަން. ރަމީޒްބެއަށް އިނގޭނީ ހަމަ ބަލާލީމަ އިނގޭ. ބަލާލާއިރުގަ އާ ރަނގަޅު. ނޫނުގަ މިއޮތީ ވުޟޫ ކުރުން. ނަމާދު ކުރުމުގެ ކުރިން ކުރަން ޖެހޭ ކަމަކީ ވުޟޫ ކުރުން ދޯ. މިސާލަކަށް ދެން ރަމީޒްބެ ބޭނުންވިޔޯ މި ވުޟޫ ނުކޮށް ހަމަ ނަމާދު ކޮށްލަން. އައްލާހު އަކްބަރު މިހެން ކިޔާ. އެ ދެން ނަމާދު ރަނގަޅުވާނެތަ؟ ނުވާނެ. އެހެންމަ ނަމާދު ކުރުމުގެ ކުރިން ނަމާދަށް ވުޟޫ ކުރަން ވާނެ ދޯ. އޭރުން ނަމާދު ރަނގަޅުވާނެ ދޯ. އެހެންމަ އިޒްކޮސް ވަރަށް ގިނަ ވުޟޫ ކުރައްޗޭ އިނގޭ. މުއްސަބަށް ވެސް ދަސްކޮށްދޭން ވާނެ ވުޟޫ ކުރަން އިނގޭ. އެހެންމަ މިވަގުތަށް ވަކިވެލާނެ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ކިޔާތި އިނގޭ. އާ، އެ ނިމުނީ ޔަގީނުވެސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އެއްކުއްޖަކާ ގުޅާލަތޯ މަސައްކަތް ކުރާނަން. މިހާރު އަދި ވަގުތުކޮޅެއް އޮތީމަ މި، މާފުކުރައްވާތި. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކޮންމެ ދުވަހަކު ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ހަވީރު 4 ގަޑި ބައިން ގަޑިއެއްހާއިރު ވެލެންދެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. ނަމާ އުމުރު ޖައްސަވާފަ މެސެޖް ކޮށްލާނެ. ދެން އާއްމު ގޮތެއްގަ މި ޕްރޮގްރާމްގަ ކުޑަކުދިންނޭ ބުނީމާ އެ ކުޑަކުދިން މި ހިމަނަނީ ގާތްގަނޑަކަށް 10 އަހަރުން ދަށް، 11، 10 ހިސާބުގަނޑުގެ ކުދިންނަށް ނުވަތަ އެ އުމުރުގެ ކުދިންނަށް ވީމާ ރަނގަޅުވާނެ. އެވަރު ތަންކޮޅެއް ބޮޑެތި ކުދިންނަށް ފަހަރުގަ ނުގުޅިދާނެ. އެހެންމަ 10 އަހަރުން ދަށުގަ ދެން ވާހަކަ ދެއްކޭ ވަރުގެ ކުދިން ވެއްޖިޔާމަ ހަމަ ރަނގަޅު. ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ ބައިވެރިވެދާނެ. އެހާ ހިސާބުން ދެން އެވަރު މަތީ ކުދިން ވެއްޖިޔާ ފަހަރެއްގަ ރަމީޒްބެގެ މި ސުވާލުތައް އެހާ ބޮޑަށް ދިމާ ނުވެދާނެތީވެ ދެން ފަހަރެއްގަ ކޮންމެހެން އެހެން ވަރަށް މަދުން ހުރިޔާމަ ރަމީޒްބެ ބަލާނަން އަޅެ ގުޅާލެވޭތޯ އެކަމަކު. އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސަމްހާ. ސަމްހާ، ސަމްހާ ފޯނުން މި ޓީވީއާ ކުޑަކުޑަ ތަންކޮޅެއް ދުރުވެލައްޗޭ އިނގޭ. ފޯނުގެ އަޑު ނީވޭ ވަރަށް. ޓީވީގެ އަޑު ނީވޭ ވަރަށް. ޓީވީއިން ދުރުވެލާނީ ޓީވީގެ އަޑު ނީވޭ ވަރަށް. ރަމީޒްބެޔާ ސަމްހާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. އަދިވެސް އެބަ އިވޭ. ކޮން ހިސާބަކުން ތިހިރީ ގުޅާ؟ މާލެއިންތަ؟ ހުޅުމާލެ. ހުޅުމާލެ. އެހެންވީމަ އެހާ ދުރެއް ނޫންތާ ދޯ؟ ދެންމެގަ ރަމީޒްބެ މި ދައްކާލީވެސް ހުޅުމާލެ ގުޅޭ ކުއްޖެއްގެ ވާހަކައެއް. ވަރަށް މީރުކޮށް ދޮންތިއެއް އުޅޭނެ މި ކޭކޮޅާ ދޮންތިއެއް. އިނގޭތަ؟ ސަމްހާ؟ ލައްބަ. އެނގޭ ދޯ؟ މި ސަމްހާ، ސަމްހާގެ އުމުރު ކިހާވަރެއް؟ 8. 8. ބަރާބަރު. ރަމީޒްބެގެ މި ޕްރޮގްރާމްގަ އާއްމުކޮށް މިއުޅެނީ 10 އިޔާސުން ދަށުގެ ކުދިން ދޯ؟ އެހެންވީމަ، ސަމްހާގެ ސުވާލު ދައްކާލާނަން ވަގުތު ކުޑަތަން ވާތީ އިނގޭ. ސަމްހާ ތައްޔާރުތަ؟ ސަމްހާގެ ސުވާލަކީ ކީރިތި ޤުރުއާންގައިވާ އެންމެ ފުރަތަމަ ސޫރަތަކީ ކޮބާހޭ؟ މިސާލަކަށް ހަތިމު ހުޅުވާލާއިރު އެންމެ ފުރަތަމަ ފެންނަ ސޫރަތަކީ ސޫރަތުލް ފާތިޙާތޯ، ސޫރަތުލް ބަޤަރާތޯ، ސޫރަތުލް ފަލަޤްތޯ؟ ސޫރަތުލް ފާތިޙާ. ހަމަ މިހެން އެންމެ ފުރަތަމަ ހަތިމު މިހެން ހުޅުވާލާއިރު މި ފެންނަނީ ސޫރަތުލް ފާތިޙާތޯ، ބަޤަރާ ސޫރަތޯ، ފަލަޤް ސޫރަތޯ؟ ބަލާލާއިރުގަ މި ސަމްހާ ތިބުނަނީ އޭގަ ޖަވާބެއްގެ ގޮތުގަ ހަތިމު ހުޅުވާލާއިރު އެންމެ ފުރަތަމަ ފެންނަން އޮންނާނީ ފާތިޙާ ސޫރަތޭ ދޯ؟ އަޅެ ހިނގާ ބަލާލަމާ ޖަވާބު. ރަމީޒްބެ ޔަގީންވާނީ ހަމަ ބަލާލީމަ. އިނގޭ؟ ބަލާލާނަމޭ. ބަލާލާއިރުގަ ރަނގަޅު ޖަވާބު. ކީރިތި ޤުރުއާންގައިވާ އެންމެ ފުރަތަމަ ސޫރަތަކީ، މާނައަކީ ހަތިމުގެ އެންމެ ފުރަތަމަ ފެންނަން އޮންނާނީ ސޫރަތުލް ފާތިޙާއޭ. އިނގޭ؟ ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. ދެން ފަހަރެއްގަ ކުއްޖަކު ބުނެދާނެ އެންމެ ފުރަތަމަ ބާވާލެއްވުނު އާޔަތަކީ ކޮބާހޭ؟ ބުނެއްޖެކާ މިއަކާ ދިމައެއް ނުވާނެ. މީ ދެން ހަތިމުގަ އޮންނަ އެންމެ ފުރަތަމަ މި ފެންނަ، ހުޅުވާލާއިރު ފެންނަން އޮންނަ އެންމެ ފުރަތަމަ ސޫރަ މީ އިނގޭ. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. ސަމްހާ. ލައްބަ. ސަމްހާ، އެހެންވީމަ މިހާރު ސަމްހާއަށް ސްކޫލަކަށް ވެސް ނުދެވޭނެ ދޯ؟ ބޭރަކަށް ވެސް ނުނުކުމެވޭނެ ދޯ؟ ގޭތެރޭގަ އެންމެ ގިނައިން ކުރަނީ ކޮން ކަމެއް؟ ޓީވީ އަދިވެސް ތި އަޑުއަހަނީ ދޯ؟ ރަމީޒްމެން ދެކުދިން ފޯނުން ވާހަކަ ދައްކާނީ އިނގޭ. ކިޔަވަނީ. ކޯއްޗެއް ކިޔަވަނީ؟ ގުރުއާން. ގުރުއާން ކިޔަވަން. ދެން އަދި ފިލާވަޅުތައް ވެސް ވާނެ މުރާޖާ ކޮށްލަން އިނގޭ. މިހާރު ދެން ވަރަށް ގިނަ ދުވަސްކޮޅެއް ސްކޫލަށް ވެސް ނުދެވި މިދިޔައީ. އެހެންމަ ފަހަރެއްގަ ވާގޮތުން މިހާރު އެއްކޮށް ވެސް މިހެން ގޭގަ ހުރެގެން ކިޔަވަން ޖެހިދާނެ އިނގޭ، ޓެލެކުލާސް ނަގައިގެން. އެހެންވީމަ ވަރަށް ބޮޑަށް މުރާޖާ ކުރަން ވާނެ މަންމަމެން ބައްޕަމެން ކައިރި ބުނެގެން އިނގޭ. ހުރިހާ ކުދިން ވެސް ވާނެ އެގޮތަށް މަސައްކަތް ކުރަން. ސަމްހާ ވެސް އެގޮތަށް މަސައްކަތް ކުރައްޗޭ އިނގޭ. ލައްބަ. ފިލާވަޅުތައް މުރާޖާ ކުރޭތޯ ބަލަން ޖެހޭނެ. މުރާޖާ ކުރާއިރުގަ ފިލާވަޅު ދަސްވުމަށް އިތުރު ހިތްވަރެއް ނުވަތަ ހިތް އަލިވުމަށް ލިބޭނެ އިތުރު ހިތްވަރަކީ ދޭތެރެއަކުން ކޮންމެސް ގޮތަކަށް ގަޑިއެއް ހަމަޖައްސަން ވާނެ ޤުރުއާން ކިޔެވުމަށް. އިނގޭ؟ އޭރުން ފިލާވަޅުވެސް އަވަހަށް ދަސްވާނެ، ހިތްވެސް އަލިވާނެ. ބައެއް ކުދިންނަށް އެކޭ ޓެސްޓު ދުވަސްވަރުގަ ވެސް ހީވެދާނެ، އަބަދު ފޮތް ކިޔާނޭ، ފޮތް ކިޔާނޭ، ޤުރުއާން ދެން ފަހުން ކިޔަވާލާނީ. އެކަމު އެގަޑީގަ ވެސް ކޮންމެސް ވަގުތުކޮޅެއް ޤުރުއާނަށް ހާއްސަ ކޮށްލައިފިއްޔާމު، ފިލާވަޅުވެސް އަވަހަށް ދަސްވާނެ، ޓެސްޓުގަ ގޮސް އިންނައިރު ހިތްވެސް ހަމަޖެހޭނެ، ބޮޑަށް ފަސޭހައިން އެއްޗެހި ހަނދާންވެސް ވާނެ. އިނގޭ؟ ކޮންމެސް ކޮންމެސް މީހަކަށް ހަނދާން ނައްތާނުލައްޗޭ އިނގޭ؟ ސަމްހާ މިވަގުތަށް ވަކިވެދާނަމޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ؟ ރަމަޟާން ކަރީމް. އަދި ރަމީޒްބެ ހީވަނީ އަދި ކުއްޖަކާ ގުޅާލެވިދާނެހެން. އެހެންވީމަ އަދި އެއްކުއްޖަކާ ގުޅާލެވޭނެ ވަގުތު އޮބެއްކަމަށް މި ބަލަނީ. ރަމީޒްބެ އަދު މިއަދު ގަޑި އަތުގަ ނެތީމަ އެހެންވެގެން ކުޑަކުޑަކޮށް އުނދަގޫވެގެން މި އުޅެނީ. ކޮންމެއަކަސް ފަހު ކުއްޖާއަށް ގުޅާލެވޭތޯ މިހާރު މަސައްކަތް ކުރަމުން މި ދަނީ. ފަހު ކުއްޖާ ނުގުޅިއްޖިޔާމުވެސް ބަލާނީ ހަމަ ފަހު ކުއްޖާ ގުޅާލެވޭތޯ. އެހެން އޭގެ ކުރީގަ މި އަދި އޮބެ 5 ވަރަކަށް މިނެޓު. އެހެންވީމަ ބަލާނީ އެންމެ ފަހު ކުއްޖާ އަދި ގުޅާލެވޭތޯ. މާދަމާވެސް ހަމަ މި ޕްރޮގްރާމް 4 ގަޑި ބައިގަ ސީދާ ފެށޭނެ އިންޝާﷲ. ރަމީޒްބެ މަސައްކަތް މިކުރަނީ ހަމަ ސީދާ ސުން ސިކުންތަށް ފެށޭތޯ. ދެން ބައެއް ކަހަލަ ޓެކްނިކަލް މައްސަލަ ހުރުމާ އެކީގަ ކުޑަކުޑަކޮށް ސިކުންތެއް 2 ސިކުންތެއް އެހެން ލަސްވެލަނީ. އެހެންވީމަ ބަރާބަރު 4 ގަޑި ބައިން ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލަން ހަނދާން ކުރަންވާނެ. މެސެޖް ކޮށްލާ ނަންބަރަކީ 792 48881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ އިނގޭ. މާހިރު ބޭބެ އެހެން ނޫނީ ހަމަ ނުނިދާ ހުރިހާ ކޯލްތަކަށް ޖަވާބު ދޭން ވެއްޖާމަ ކިހާ އުނދަގޫވާނެ މާހިރު ބޭބެ ދޯ؟ އެހެންވީމަ އިނގޭ. އެހެންވީމަ މިހާރު އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަމްނާއާ ގުޅި. އަމްނާއާ ގުޅި މިހިރީ. ލާ އިލާހަ އިއްލައްލާހް. އަމްނާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ އަމްނާޔާ؟ ނޭނގެ. ނޭނގެ ގުޅިފަ ހުރި ހިސާބެއްވެސް. އަމްނާ ތިހުރީ ކޮން ތަނެއްގަ؟ މާލޭގަތަ ރަށެއްގަތަ؟ ފުވައްމުލަކުގަ. ފުވައްމުލަކުގަ ތިހިރީ. ހާދަ ދުރުގައޭ ތިހިރީ ދޯ. އެހެންމަ މި އަމްނާޔާ ރަމީޒްބެއާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. ހީވަނީ ޓީވީ އަޑުއަހަނީހެން ތީ. އެހެންމަ ފޯނުން ވާހަކަ ދެއްކީމަ ވަރަށް އަވަސްވާނެ ދެކުދިން ވާހަކަ ދެއްކޭލެއް އިނގޭ. އަމްނާ. އާދެ. އަމްނާ ގޭގަ ހުރެގެން މަންމަޔަށް ފަސޭހަކޮށްދޭން ކޮންކަމެއް ކޮށްދެނީ؟ ކައްކާދެނީ. ކޯޗެއް ކައްކަދެނީ؟ ފުވައްމުލަކުގަ ހުންނާނެ ރަމީޒްބޭގެ މީ ވަރަށް ގާތް ތަނެއް، ރާވެރިޔާ ކިޔާ ތަނެއް އިނގޭތަ؟ ރާވެރިޔާ ބުނީމަ އިނގެންވާނެ ފުވައްމުލަކުގެ ކޮންމެ ކުއްޖަކަށް ވެސް. އިނގޭތަ؟ ދެން އަމްނާ ކުޑައިން ފަހަރެއްގަ ނޭނގިދާނެ ކަންނޭނގެ. އަމްނާ އިނގޭތަ ރާވެރިޔާ؟ ނޭނގެ ރާވެރިޔާ. އަޅެ މަންމަ ކާރި އަހާލައްޗޭ، ދައްތަ ކާރި ނަމަވެސް އަހާލަން ވާނެ ރާވެރިޔާ އިނގޭތޯ. އިނގޭ؟ ރަމީޒްބެ އޮޅިގެންނޭ މި ކިޔަނީ ރާވެރިޔާ، އަސްލު ކިޔަނީ މާވަޑިޔާ. މާވަޑިޔާ، އަސްލު ރަމީޒްބެ އޮޅުނީ މީ ރާވެރިޔާ ނޫން، މާވަޑިޔާ. އިނގޭ؟ މާވަޑިޔާ އިނގޭތަ؟ މާވަޑިޔާ އިނގޭ. އެ ރޯދަވީމަ ރަމީޒްބެ ދެންމެ ކުޑަކޮށް އޮޅުނީ އެ ރާވެރިޔާ މާވަޑިޔާޔާ. މާވަޑިޔާ އިނގޭތަ؟ އިނގޭ. އެހެންތަ؟ މާވަޑިޔާއަކީ ކޮން ތަނެއް؟ އެ ބޭކަރިއެއް. ބޭކަރިއެއް. މާވަޑިޔާ ރަމީޒްބެ ވަރަށް ގިނައިން ދަމޭ، އެހެންވެގެން މި އަހާލީ އެ ވާހަކަ. އިނގޭ. ދެން އަމްނާ އަސްލު ހޮޓަލެއް ދޯ. މި އަމްނާ ކިޔާ ކުދިން އާންމުކޮށް މަދަހަ އެއްޗެހި ކިޔާލެއް ވަރަށް ރީތިވާނެ. ވަރަށް ވަގުތުވެސް ކުޑަ އިނގޭ. އެހެންވީމަ ވަރަށް އަވަސްކޮށްލާ ވަރަށް ރީތި މަދަހައެއް އަޅެ ކިޔާދީބަ. އަމްނާ. ކިޔާދެވިދާނެތަ؟ އާދެ. އަޅެ ކިޔާދީބަ ވަރަށް އަވަހަށް އިނގޭ. ދީނަށްޓަކާ ފެއްޓި ދަތުރު އުނގެނިގައްތާ އެކުގަ ހިތުން. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު އެންގެވި ގޮތާ އެކުގަ މިތުރު. ތާހުގެ ތެރެއިން އިވެޔޭ ޚަބަރު، އެކުގަވީ ސިއްރީގެ މިތުރު. ދީނަށްޓަކާ ފެއްޓެވި މި ދަތުރު. މާޝާﷲ. ހާދަ ރީއްޗޭ. ތީ އެކަމް ރަމީޒްބެ ހާދަ ފަހުން ކީ ރަމްޟާން ކަރީމް ކިޔަން ވެގެން ރަމީޒްބެ ކިޔާފި މަދަހައެއް ތީ. ހުރިހާ ކުދިން ރަމްޟާން ކަރީމް. އަދި މިވީ ހަތަރު ދުވަސް ގާތްގަނޑަކަށް ތީތި ރިލީޒް ވީތާ. ހާދަ އަވަހަށޭ ތިހިރީ ދަސްކޮށްލާ މާޝާﷲ. ރަމީޒްބެ ވަރަށް އުފާވެއްޖެ ތި ކުއްޖާ ތި މި އަމްނާ ތިން ކިޔާލީމަ. އިނގޭ އަމްނާ. އަމްނާ. ލައްބަ. ކޮން ކުއްޖެއް ދަސްކޮށްދިނީ ތި މަދަހަ؟ އަމިއްލަޔަށް. އަމިއްލަޔަށް ދަސްކުރީ؟ ކޮންތާކުން އަޑުއެހީ؟ އަޑުއަހާގެން ދެން ދަސްކުރީ. އެހެންތަ؟ ކޮންތާކުން ފެނުނީ މި މަދަހަ؟ ބައި. ޔޫޓިއުބުން ދޯ؟ އެހެން ވަނީ ދޯ؟ ރަމީޒްބެގެ ޔޫޓިއުބް ޗެނަލް މީތި ލާފަ އިންނާނެ. އެހެން ވަނީ ދޯ؟ އެހެންމަ ރަމީޒްބެ މިވަގުތު ވަގުތު ކުޑަވާތީވެ މިހާރު ދެން އެހެން ދުވަހަކުން އަދި ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެދާނެ. މިގޭ ހުރިހާ ކުދިންނަށް ހާއްސަކޮށް މާވަޑިޔާގެ ހުރިހާ ކުދިންނަށް ވާނެ ރަމީޒްބެ ފަރާތުން ރަމްޟާން ކަރީމް ކިޔާލަން އިނގޭ. އެހެން މިވަގުތަށް ވަކިވެދާނެ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. މާ ތަންކޮޅު ލަހުންނޭ އަމްނާ މި ގުޅުނީ ވެސް. އެހެން މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ހިސާބަށް އާދެވިފަ. ހުރިހާ ކުދިންނަށް ވެސް، ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ކުދިން އަދި ބައިވެރިވި ހުރިހާ ކުދިން ދެން ބައުބުދީބި އަދިވެސް ބައެއް ކުދިން ނުގުޅި. އިންޝާﷲ ރަމީޒްބެ ބަލާނީ ކޮންމެ ދުވަހަކުވެސް މުޅިން އާ ކުދިންތަކާ ގުޅާލެވޭތޯ. މާދަމާވެސް މުޅިން އާ ކުދިންތަކާ ގުޅުމުގެ އުއްމީދު ރަމީޒްބެ މިއަދު ޕްރޮގްރާމް ވަކިވެލަނީ. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ މި ގެނެސްދޭ ޕްރޮގްރާމް މިވަގުތު މި ނިންމާލަނީ. މާދަމާ މީގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ ވަރަށް ބޮޑު އުއްމީދެއްގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. ރަމަޟާން، ރަމަޟާން.